Dānaṃ dadantu saddhāya, sīlaṃ rakkhantu sabbadā, bhāvanābhiratā hontu, gacchantu devatāgatā. শ্রদ্ধাবান উপাসক উপাসিকাগণ, আমি সর্বপ্রথমে সেই তথাগত অরহৎ সম্যক সম্বুদ্ধকে বন্দনা করছি। অতঃপর আজকের এই মহান পুণ্যময় অনুষ্ঠানে সমাগত শ্রদ্ধাবান শ্রদ্ধাবতী উপাসক উপাসিকাদেরকে আমার মৈত্রীময় আশীর্বাদ জানাচ্ছি। তো শ্রদ্ধাবান উপাসক উপাসিকাগণ, আজিয়া শুরুতে অনারা যে গাথাও হইলাম, দানাং দাদান্তু সাদ্ধায়া, সীলাং রাক্ষান্তু সাব্বাদা, ভাবনাভিরতা হন্তু, গচ্ছন্তু দেবতাগতা। ইবাত কি হদ্দে বুদ্ধ, সুপ্রবরণ সূত্রর উগ্গা উপদেশ বুদ্ধর। দানাং দাদান্তু সাদ্ধায়া, হদ্দে শ্রদ্ধা গরি, শ্রদ্ধা মনে দান দন। হ্যাঁ, সীলাং রাক্ষান্তু সাব্বাদা। যেত্তে সময় অনুযায়ী, সময় যেত্তে আইয়াতে শীল পালন গরন, শীল রক্ষা গরন। যার যতটুকু, যেদ্দুর পঞ্চশীল, অষ্টশীল বা যে শীল আছে, এই শীল ইন রক্ষা গরন। ভাবনাভিরতা হন্তু। ভাবনায় রত অইলে মাঝে মাঝে, ভাবনা তো বউত ডইল্যা আছে, যে বই গরিবো বা বুদ্ধর সামনেদি 5 মিনিট বই গরিবো, এনে মনে মনে মৈত্রী ভাবনা গরিত ফারে, সকল প্রাণী সুখী হোক হইলে ইবা উগ্গা ধ্যান। তো বুদ্ধর সামনেদি 5 মিনিট বইনে ইবা উগ্গা ধ্যান। তো সমত ধ্যান, বিদর্শ ধ্যান, বউত ধ্যান আছে। তো ভাবনাভিরতা হন্তু গচ্ছন্তু দেবতাগতা। যারা এই তিন প্রকার কুশল কর্ম গরে, অর্থাৎ শ্রদ্ধার সহিত দান দে, সামর্থ্য অনুযায়ী শ্রদ্ধার সহিত দান দে এবং শীল পালন গরে যথাসময়ে, আর মাঝে মধ্যে ধ্যান গরিবার সুযোগ পাইলে মনে মনে মৈত্রী ধ্যান বা বিদর্শন ধ্যান বা সমত ধ্যান, যে হনো উগ্গা ধ্যান চর্চা গরে, গচ্ছন্তু দেবতাগতা, ইতারাই স্বর্গত যাইত ফারে। এইনেই স্বর্গত যাইবার পথ। দানাং দানাং মানুস্সানাং দানাং সাগ্গাস্সা সোপানাং। আর এক্কান হদ্দে দান মানুষর স্বর্গত যাইবার সিঁড়ি। মনে গরো এক্কান বিল্ডিংঅত সিঁড়ি ন থাইলে উড়িত ফারিবো না উঅরে? ফারিবো না? ন ফারিবো, সিঁড়ি লাইবো, সিঁড়ি দিয়েনে উড়িত ফারিবো। তই স্বর্গত যাইবার, দেবলোকত যাইবার সিঁড়ি অইলো দে ওই দান। দান দিয়েনে আস্তে আস্তে স্বর্গত পুণ্যভূমিত যাইত ফারে। তে এতল্লাই মানুষত্তুন এই তিন প্রকার কুশল কর্ম, দান, শীল, ভাবনা। তে তিন প্রকার কুশল কর্ম রত অইতে অইলে যে হনো এক প্রকার অইলেও থা ফরিবো। ভাবনা গরি ন ফারে শীল আর দান। তো শীলও গরি ন ফারে দান অইলেও থা ফরিবো। দানও ন থাইলে ইবা কেনগরি আর স্বর্গত যাইত ফারিবো? ফারিবো না? কিছু ন ফারিবো, হনোদিন ন ফারিবো। কারণ হনো কুশল কর্ম নাই, হনো কিছু নাই। তো মনে গরো, ট্রেনর মাঝে উন্নত বগি আছে, এসি বগি আছে, তারপরে এনে এসি বগি অলা, পার্সোনাল নয়, অরগন্ডিয়া বগি আছে, আর হদুন বই বই যায়গই দে বগি আছে, ইন্ডিয়ান দেক্কি দে আর কি। তার মাঝে যারাত্তুন এসি বগি চড়িবার মতো পুণ্য নাই, ইতারা এনে বগি চড়ি যারগই, এত্তুন যারা চড়ি ন ফারে এনে অরগন্ডিয়া বই চড়ি যারগই, অল্প টেঁয়া দি। তিয়াও যে হনো এক্কান তো লাইবো, যাইবার লাই, সিঁড়ি যাইবার লাই। তে অইলে ধ্যান, সাধনা, আর নইলে শীল, আর নইলে দান। তে দানও যদি ন থাকে উগ্গা মনুষ্য জীবনত, তে কি দিয়েনে স্বর্গত যাইত ফারিবো? কিছু ন ফারিবো। এতল্লাই সময় অনুযায়ী, সামর্থ্য অনুযায়ী দান গরি লন উচিত। আর মনুষ্য জীবনত জন্ম অইতে মৃত্যু পর্যন্ত হদিন হাই দাই যারগই, তে এক্কানা দান ধর্ম গরিলে, পুণ্যক্ষেত্রত দান দিলে এই পুণ্য ইন অই যারগই, কুশল সংস্কার অই যারগই। ইন জন্ম জন্মান্তররে পুণ্য সংস্কারে ফল দিবো। অনে যদি টিঁয়া এনে ব্যাংকত খরচ গরন, ব্যাংকত রাখি দন, ইন অনে এত্তুন তুলি এনে একবার খরচ গরিত ফারিবেন। কিন্তু পুণ্য ফল এরিম্মা নয়। একবার পুণ্য গরিলে পুণ্য ফল কুশল চেতনা ইবা বারবার, বারবার অনরে ফল দিবো। এতল্লাই এই কুশল কর্ম ইন গইত্তো হইয়ে দে। তে আজিয়া অনরারে এই দান গরনর ফল কি এবং দান ন গরিয়েনে তাইলে কিরিম্মা জীবন যাপন গরিলে কি রকম অসুবিধা, তে ইন সম্পর্কে উগ্গা কাহিনী দেশনা গইজ্জুম। অনরা শ্রদ্ধা মনে শ্রবণ গরন। আঁরার গৌতম বুদ্ধ যেত্তে ধর্ম প্রচার গইত্তে গইত্তে শ্রাবস্তীত অবস্থান গরের, শ্রাবস্তীর মাঝে যেহেতু বেশি দিন থাইক্যে, তো এই শ্রাবস্তীত অবস্থান গইত্তে সময় রাজগৃহ নগরত উগ্গা শ্রেষ্ঠী পরিবার আছিল। খুব ধনী শ্রেষ্ঠী, মানে শ্রেষ্ঠী মানে যারা বেশি ধনী, ইতারারে হইতো শ্রেষ্ঠী। সাততলা বিল্ডিং, বিশাল বিল্ডিং। তে বিল্ডিংঅর মাঝে থাকে, জাগা জমিন, গাড়ি, রথ, ঘোড়া, হাতি, অভাব নাই, কিছু অভাব নাই। তে এই রাজগৃহ নগরত এক্কান গ্রাম, সকরা নামক এক্কান ছোট শহর, মনে গর বান্দরবানর মতো শহর ধরন না, রাজগৃহ নগরত। তে রাজগৃহ নগরত এই ছোট শহরত উগ্গা শ্রেষ্ঠী পরিবার, সবচেয়ে শহরত সেরা ধনী আর কি। তে এই শ্রেষ্ঠী পরিবার বাস গরে, কিন্তু বেচারা এত যে কিরফন, কিরফনর আর মানে শেষ নাই। ইতার কিছু আর কিছু নাই কিরফন গরিবল্লা, এন মানে কিরফন দে, বেশি কিরফন মানুষ ইবা। তার নিজেও ন হায়, বউফুয়ারেও ন দে, মাইনষরেও ন দে, মানে এমন গরি চলে দে। বেক জমা গরের দে, জমা গরের দে। ফত্যেক অমাবস্যা পূর্ণিমাসী ডাকিয়েনে বেগুন আত্মীয় স্বজন আইয়ে তো, জমা গরি হইবো দে, এই চাইস, এক ফোঁড়া হনিক্যারে ন দিবি। খেরর আগাত যেন ফানি জমে শীতকালে, এরিম্মে গরিও হনিক্যারে হনো এক্কান জিনিস ন দিবি। এক ফোঁড়া দিলে শেষ, যারগই দে, আর ফিরি ন আইবো। হদে তল্লা হনিক্যারে এক ফোঁড়া খেরর আগাত গরিও কিছু এক্কান তেল, এক্কান ফানি ফর্যন্ত ন দিবি হদে। খরচ ন গরিবি, হদে নিলে গরি, জমা গরিবি, জমা গইত্তে গইত্তে একদিন দেখিবি বউত টিঁয়া অইবো। এই টিঁয়া ইন তোর জীবনর লাই বউত সম্পদ। তেন গরি গরি জমা গরের, জমা গইত্তে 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 বউত সম্পদ অই যারগই। কিন্তু ন হায়, হম হায়, এরম্মে গরি গরি চলে। ওই হাইবো দে নরমাল হানা, ব্যবহার গরিবো দে উল্টো ফুল্টো, ফোঁচা গলা, ভাঙা চোরা, এরম্মে এরম্মে গরি থাকে। তে এহন একদিন ও রাজার সাথে দেখা গইত্তো যার, অর্থাৎ রাজার অঙ্গে দেখা গইত্তো যার। তে দেখা গরি, রাজার অঙ্গে দেখা গরি আই যারগই। তার শ্রেষ্ঠী অলে তো রাজার অঙ্গে খুব ভালা সম্পর্ক। তে রাজার অঙ্গে দেখা গরি আই যাইতে সময় দেখে দে একজনে ও রাফত মাঝে ফিডা ভিজে ভিজে হাদ্দে মজা গরি। বেচারা ওই মানুষ ইতে, গরিব মানুষ ফাল্লার, যিবা হার ইবা। হনো রকমে এনে বাইদ্দি বইনে উগ্গা মাইনষে রাফত ফিডা ভিজে ভিজে হার। এনে ইতে দেখি, আজকে আঁডি যাইতে সময় দেখি মা। ও, হদে যে বাজি মজা গরি হার। আর ইতে তো তৃষ্ণা উৎপন্ন অই গিয়ে হাইবার লাই। হদে, মানে মন হদে খুঁজতো ফাল্লার, মানে ডঁর মানুষ তো আবার খুঁজিলে সমস্যা ন। মানে ডঁর মানুষ উগ্গা যদি গরিব মাইনষে ফথর ভিখারি উগ্গাত্তুন যাই না, আর কাম কিছু দনা হানা মান সম্মান নাই, হ্যাঁ? খুঁজিত ফারিবো না? ন ফারিবো, শরম লাগিবো। তে যা লাগিলে ইতাত্তুন শরম লাগের, কিন্তু বেচারা তৃষ্ণা লাগের দে। ও মানে, এরকম গরি হাত মারে, এন এন গরের তো চাই চাই হনো রকম জিব্বা ফানি বাইর দিম গরি গরি হনো রকম গিয়ে ঘরত। এহন ঘরত যাই, এহন চিন্তা গরেদ্দে হাইয়ুম বই ঘরত যাই বানাইনে। আবার ঘরত যাই চিন্তা গরেদ্দে না, যদি বানাইতো হই, তইলে ফুরা বউত খরচ অই যাইবো আঁত্তুন। ফিডার গুড়ি টুড়ি, চইল টইল, এই মিডা টিডা, বউত মধু টধু, এই সে বউত কিছু খরচ অই যাইবো। বাবাজি না, হইতাম ন। তা মনর হতা মনত গাঁথি রাই দিয়ে। ও খরচ অইবার ডরে। ফিডা বানাইতে আর হ টিঁয়া খরচ অইবো? হ টিঁয়া খরচ অইবো? হ টিঁয়া খরচ অইবো? বেশি খরচ অইবো না? কিন্তু কেন কিপটা চন। এই ন দের, মানে, ন হর, মনত গাঁথি রাইক্যে। তা বেচারা ওই মানসিক রোগ অইলে তো বড় রোগ, হইতে না? শারীরিক রোগ, শারীরিক পরিশ্রম এক সপ্তাহ গইল্লে যেদ্দুর বল খরচ অয় দার্শনিক বিচারে, মানসিক একদিন গইল্লে এদ্দুর বল খরচ অই যায়গই। হইতে পারে না ইয়ান? এই তাহলে মানসিক রোগ বড় সমস্যা। মানসিক এনে বলে হাম ন গইল্লে কি অইবো? মানসিক চিন্তা ইয়ান যার ঢুইক্যে, মানসিক টেনশন, ইতে এনে ফুয়াই যাইবো, ইতে তাড়াতাড়ি ফুয়াই যাইবো। তে বেচারাত্তুন মানসিক টেনশন ঢুইক্যে দে বা, মানে ওই লোভ ইয়ান, তৃষ্ণা ইয়ান ছাড়ি ন ফারেদ্দে। ওই যে মনত ফরেদ্দে তুই হাইয়ে, হাইয়ুম, হাইয়ুম। কিন্তু ওই খরচ অইবার ডরে কিরফইন্না দে, আর ন ছাড়ের, মানে ন গরের ইয়ান। হাইবার লাই ন হর, বউ ফোয়া আছে, ইতারারে বানাই দিতে হইলে মতো দিবো, ন হর। আর ন হইতে ন হইতে বেচারা ফুয়াই যারগই, শেষ পর্যন্ত আর আঁড়িতো ন ফারে। মানে ফুতাত মাঝে থাকে দে। এহন কি রোগ অইয়ে বউত চিন্তা ধরিয়ে। এহন জামাইত্তো অসুখ অইলে বউত্তো চিন্তা ধরিবো। আবার বউত্তো অসুখ অইলে জামাইত্তো চিন্তা ধরিবো। স্বাভাবিক, দুইজনে মিলি সংসার তো। তে এহন অসুখ যহন অই গিয়ে জামাইত্তুন, বেচারা বউ হদ্দে, কি অইয়ে, আঁর জামাইত্তু মরা, কি কিছুদিন অইতে দে, এমনি নরম নরম, নরম নরম অইয়ে, হদ্দে যাই, ফুছা গরি চাই এক্কানা, আস্তে আস্তে গিয়ে, এক্কানা ফিডত ফুতি দেইক্যে তো বেচারা আত বুলাই বুলাই, হদ্দে, "গো, কি হয়েছে তোমার? তোমার কি অসুখ হয়েছে?" হ্যাঁ, আঁত্তু অসুখ ন অয়, তত্তু অইয়ে দে অসুখ। হদ্দে মা, ইবা হদ্দে, না, তো অসুখ ন অয় তো কি হনো রাজায় বহা টহা দিয়ে না? হদ্দে না, রাজা বহা ন দে। তো হদ্দে কি, তো হনিকে হনো কিছু হটু হতা হইয়ে না? হদ্দে না। হদ্দে কি তো, ফোয়া ছলে হনো উল্টো ফুল্টো গইজ্জে না হনো? মানে হতা ন মানে না, ঠেরাই গইজ্জে না? হদ্দে না। তো হদে কি কর্মচারী অলে হনো হতা ন উনে না? হদে না। তো বউ হদে কিরে, ইয়ানো ন, ইয়ানো ন, ইয়ানো ন। তো কি? হদে আচ্ছা, কিছু হাইতে টাইতে মনে হর না হনো? তো ইয়ান যখন হইয়ে, ন হাই থাইক্কে। এনে গরের। তে আঁর বউয়ে দেখদ্দে, এই রুকেয়া ন অইয়ে দে, কিছু হাইতে মনে হর দে বেচারাত্তুন। হদে আবার আত বুলাই বুলাই হদে, বলো না, কি খেতে ইচ্ছা হয়েছে তোমার? বলো না। হদে, বলো না, তাড়াতাড়ি বলো না, কি খেতে ইচ্ছা হয়েছে? আমি সব কিছু রেডি করে দেব। হদে, আচ্ছা, কাউকে বলবে না তো? বউ হাসের, হদে, আচ্ছা, কাউকে যদি বলার মতো না হয়, তাহলে বলবো না আর কি। বলো, কি হয়েছে, কি খেতে ইচ্ছা হয়েছে? হদে আগে প্রতিজ্ঞা গরো, ন হইবা বুলি, হনিকিয়রে ন হইবা বুলি প্রতিজ্ঞা গরো। আচ্ছা, আচ্ছা, বা, প্রতিজ্ঞা গইল্লাম, ঠিক আছে। হনিকিয়রে ন হইয়ুম, ধরো হঅ এবার। হদে কেউ হাসে, হদে কি হাসে, হদে আইয়ো না, ন মাতে হনিকিয়ে ন উনে ফান। মা, খুব গুরুত্বপূর্ণ হতা হর ফান। তা হইয়ে আস্তে গরি হাসাইনে। হদে আঁত্তুন, হদে আঁত্তুন এক্কানা, হদে ফিডা হাইতে মনে হদ্দে। ও মা, হত ফিডা হাইতে মনে হদ্দে, হদে ওই দিন রাজার লই দেহা গরি আইতে সময় মানুষ উগ্গা দেইত্যে ইয়ার মাঝে ভিজাই ভিজাই, এনে রাফত ভিজাই ভিজাই ফিডা হার। হদে এন মানে তৃষ্ণা উৎপন্ন অইয়ে হাইবার লাই, হদে ইয়ার ফরত্তু অইতে আর হদে মানে আঁই হইতো ন ফারির তোঁয়ারে, হদে এহন ফুয়াই যার গই, তারে রোগর মতো ইয়ে অইয়ে দে। হদে ও মা, বউ তো এন গোস্সা উইট্টে, হদে ধাক্কা মাইত্তে হদে, তোঁয়াত্তু কি টিঁয়ার অভাব আছে না? এত্তর বিল্ডিং, এত্তর বাড়ি গাড়ি, এত সম্পদ, এ ফিডা হাইতে ইয়ান তৃষ্ণা হদে কইলজা জ্বলি যার গই দে, কইলজা ফুয়াই যার গই দে। হদে ঠিক আছে, চিন্তা ন গইজ্জো, আঁই বানাই দিম। এহন এত ফিডা বানাইম দে, ফুরা এডে শহরবাসী বেগ্গুনে হাইত ফারিবো। কি? আরে, তোর বরত্তু ন দে টিঁয়া? হ্যাঁ? তোর বরত্তু না টিঁয়া নিছে? ও বউ হদে, ঝামেলা না। হদে, আচ্ছা, আচ্ছা। হদে, তই হদে ইতারা কিল্লা হাইতো? মানে টিঁয়া ন আঁডের দে তোত্তুন, ইতারা কিল্লা হাইতো? ইতারা হাইবো। হদে আচ্ছা, আচ্ছা, ঠিক আছে। তইলে উদা আঁরার এরিয়াত যারা আছে, উদা ইতারা আঁরার এরিয়াত যারা আছে, ইতারারে বানাই। ও মা, আবার ইতারারে আঁরে টানো, ঝামেলা না, বউত খরচ অইবো। হদে ন অইবো। হদে, আহা, আচ্ছা, তইলে হদে একটু শুধু আঁরার বাড়ির ভিডার যারা আছে ইতারা, ভিডার গুনে। আহা, আবার ইতারারে আনো, ইতারার ঘর নাই, ইতারার ঘরত ফিডা বানাই ইতারা হার। ইতারারে আবার আঁরে টানি আনো। বউ হদে মা। হদে আচ্ছা, আচ্ছা, তইলে শুধু আঁরার আত্মীয় স্বজন। উফ, আত্মীয় আবার এডে আনা ফরে না। ইতারা ন হার, ইতারা ফত্তি হাদ্দে না, ভিডা ভিডা ইউন, ইতারার টিঁয়া আছে, ফইসা আছে, ইতারা বানাই, ইতারা হাইবো। তো হদে, আচ্ছা, তইলে শুধু আঁরার ঘরর মানুষ ইউন এরি, আঁরার বাড়ির মানুষ ইউন বেগ্গুন। ও মা, তুঁই আঁর যদি টিঁয়া খরচ গইত্তো মানে বই থাইক্কো দে, আঁরে ফইর বানাইতো বই থাইক্কো দে। হদে, তো আচ্ছা, শুধু তইলে আঁরার ফোয়াছা যারা আছে, আঁরা ফোয়াছা মিলিনে। ওহো, ফোয়াছারে আবার টানো রে, ইতারা ফরা হাইবো দে রে হনো দিন। ও মা, বউ হদে কি মানুষ ইয়ে মরা, ফোয়াছারে তো বানাইতো ন দের। হদে আচ্ছা, আচ্ছা, তো আচ্ছা, ঠিক আছে। আচ্ছা, তইলে তোঁয়ার লাই দুধ আংলা বানাইম না। ও মা, তুঁই তো ইদ্দা আবার চাইত্যা ন। তুঁই আবার এডে, তোঁয়াত্তুন না আঁই হাইর বুলি, এনে তোঁয়াত্তুন হাইতে মনে হঅ ফরে নাকি? এনে আঁই যিয়ান হাইয়ুম, এনে তুঁই হাইবা। হদে এনে আঁই হাইতে মনে অইলে তোঁয়াত্তুন হা ফরিবো। এরিম্মা কা? বেচারি বউ এন মানে ইয়া হদে কিরিম মানুষ। হদে আচ্ছা, ঠিক আছে, তোঁয়ার লাই বানাইয়ুম উদা, হাইয়ো গাই গাই। এন তেন হই, তহন বেচারি গোসা গোসি ন হদে, আচ্ছা বানাই গই। হদে, তিয়ো। হদে কি, ফিচ্ছে ফিচ্ছে বউ, হদে কি, হদে ফিডা বানাইতো যাইদ্দে রে। হদে, এডে বানাইলে দেখিবো মাইনষে, হদে ফোয়াছা অলে দেখিবো, হাইবার লাই আঁরে এক্কান দঅ, আঁরে এক্কান দঅ হইবো, উইতে দেখিবো, উইতে দেখিবো, হাইবো, খুঁজিবো, ঝামেলা ন? হদে তো, হদে ন হইয়ো হনিক্কা, তুঁই অল্ফ গরি, এক ফোটানি, আধা ফোটানি চইল লঅ নি, ইয়ো গোটা চইল ন লইয়ো চাইয়ো। আব্রে ওই ভাঙা চইল, যিউন গামা ভাঙা মিক্কা, ফুরাইন্না তুরাইন্না, মানে এত সুবিধা ন দে, এরম গরি আধা ফোট চইল লঅ, তারফরে হদে অল্ফ গরি মিডা লঅ, অল্ফ গরি মধু লঅ, হদে চলো। এনগরি হইনে, হদে হডে? হদে সাত তালার উদ্দি। এব্বারে আঁরার ঘরর যিন উঅরে ইয়ে আছে এডে যাইয়ুম দে, এডে বারাই নীরবে হাইয়ুম দাই। বউ হদে, আঁরা আবার কি জামাই ফাইলাম হনে জানে, ইনলেগে মানুষ, গোসা টোসা ইন কেন গরিবার। আচ্ছা, আদে লই, তো বেগিন ফিডা আধা ফট চইল, তারপর অল্প গরি মিডা, অল্প গরি মধু, কি কি লাগে জিনিস, লাহরি, চুলা টুলা, কি কি লাগে, হরাইয়া টরাইয়া, বেগিন লইয়ে। চাকর উগ্গার আতাত, আতায় হদে যা, তুই উঅরে তুলি আ গই। তো চাকরর আতত উঅরে একবারে সাত তালাত তোয়া দিয়ে। তো তোলাই না আইয়ে চাকর। তাই এনে হদে চল এবার, আঁরা যাই গই। তো আস্তে আস্তে ফোয়া ছলরে হদে যা যা খেলা হা গই তোরা। ফোয়া ছলরে খেলা টেলা হাইতে ফাটাই দিয়ে। ফোয়া ছল কি আর ইয়ে বুঝের নাই তো ইনিয়া, এটা যে ক্রিটিক্যাল চলের। ফোয়া ছল খেলা টেলা হাইতে গিয়ে গো, চাকর চাকরানি লই ছুটি, যা। তে ইতারা আস্তে গরি দরজা এক্কান নিচর তালায়ান ঢুইক্কে দরজা বাইন্দে। বাঁধিয়েনে আবার দ্বিতীয় তালাত উডি আবার দরজায়ান ভালা গরি বাইন্দে। আবার তৃতীয় তালাত উডি আবার দরজায়ান ভালা গরি বাইন্দে। এন অইতে অইতে চতুর্থ, পঞ্চম, ষষ্ঠ, একবারে উঅরর তালাত উডি বেক দরজা সুন্দর গরি বাইন্দে। বাঁধিয়েনে চায়, ঠিকঠাক অইয়ে না ন অয়, আবার ঠেলি মেলি হনো ঢুকিবো না। ভালা গরি দিয়ে না উঠুক চায়, চাইয়েনে আস্তে গরি উইট্টে গই। আর উডিয়েনে সুন্দর গরি বইস্যে, ওই বেচারি বউয়ে ইয়া টিয়া দিয়ে চুলা টুলা বানাই সুন্দর গরি হরাইয়া টরাইয়া তুলি দিয়ে, ফিডার গুড়ি ইয়া টিয়া গরি মিক্স গরি, তে এক্কানা এক্কানা চামিচত গরি দের। ইতে হাডত বই থাকি, অত হাই মানে ফেডর ভিতরে হাইবার লাই কেন কেন জিব্বা লড়লড়ার হয় তো, না? চিটাইঙ্গা ভাষায়। ওরা হাইবার লাই তো জিব্বা লড়লড়ার দে না। তে এরইম্মা আর কি। তে আমার বেচারা জিব্বা লড়লড়ার হাইবার লাই হত্তে হাইতে পারিব। তৃষ্ণা মানে এমন মানুষর আকর্ষণ করে। তে আমার উপাসিকা বেচারি বানার। এক্কান দে, ইয়ান বানাইনে রাখে। তহন এই যেত্তে বানার, সকালবেলা আগে সিদ্ধান্ত লইনে সকালবেলা বানাই ফেলে উঠে দিয়ে। তহন এই দিন বুদ্ধ ওই শ্রাবস্তি রাজ্যত করুণা সমাপত্তি ধ্যানত বইস্যিল। অর্থাৎ বুদ্ধ 2টা 3টার দিকে আর কি করুণা সমাপত্তি ধ্যানত বইয়ে ফত্যেক দিন। অর্থাৎ দিব্য দৃষ্টিতে চায়, হনে আজিয়া বুদ্ধর সাক্ষাৎ পায়, বুদ্ধর দেশনা শুনি, বুদ্ধর উপদেশ শুনিয়েনে লোকোত্তর মার্গফল জ্ঞান লাভ গরিব, নির্বাণ সাক্ষাৎ গরিব, এই দিব্য দৃষ্টিতে ফুরা চাইয়েনে যাত্তুন ফারামি আছে, ইবার এডে যাইয়েনে ইবারে আশ্রয় গরি, ইবারে জ্ঞান ইন দান গরে, নির্বাণ সম্পদ দান গরে। তে চাইতে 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 ওই 45 যোজন দূরে, 45 যোজন দূরে বুদ্ধ আছে দে শ্রাবস্তিত, ওই রাজগৃহ নগরর ছোট এক্কান শহর, সাক্কারা শহর। তে এই দিব্য দৃষ্টিতে ইবারে দেইক্কে, এই শ্রেষ্ঠী ইবারে আর বউরে হদে ইতারা ন মাতি ফিডা বানাই হাদ্দে দুইজনে, মানে হাইতে গিয়ে দে বেচারা এন কিরফইন্না বউর পর্যন্ত নদী, হাইবাল্লা হদে উইট্টে দে সাত তালাত। তে দেখে দে ইবা আজিয়া বুদ্ধর সাক্ষাৎ ফাইলে জ্ঞান লাভ গরিব। হদে পুণ্য ফারামি আছে, হয়তো হদে বুদ্ধর সাক্ষাৎ ন ফাইলে কিন্তু ন ফারিব। তে দেখিয়েনে, তে যখন সকালবেলা অইয়ে, মোগ্গলায়ন ভান্তেরে ডাকি হইয়ে। মোগ্গলায়ন ভান্তে অইলদে ঋদ্ধিমানের শ্রেষ্ঠ। হইত ফারে না? বুদ্ধের দ্বিতীয় অগ্রশ্রাবক। তে মোগ্গলায়ন ভান্তে ঋদ্ধিমানের যেহেতু শ্রেষ্ঠ দূরে, ঋদ্ধি দি যা ফরিব। তে ওই মোগ্গলায়ন ভান্তেরে ডাকিনে হদে, মোগ্গলায়ন, যাও হদে ওই রাজগৃহ নগরত সাক্কারা নামক শহরর পাশে উগ্গা শ্রেষ্ঠী আছে, ইবা আজিয়া এরমিয়া এরমিয়া গোপনে নীরবে সাত তালাত উডি হনিকারে ন দিয়েনে ফিডা হাদ্দে, হদে গায় গায়, বউর উদ্দা ন দের হদে। এহন বউর উদ্দা ন দি হাদ্দে, তে এহন হদে যও, তুঁই এডে যাই, ইবারে দমন গরি, ত্রিরত্ন শিক্ষা দি, দানর ফল আছে দে বুঝাই, এডে লই আনো। তুঁই যেতন ন আইয়ো, এতন আঁই ন হাইয়ুম। হদে ইতারার দান হাইয়েনে, তই আঁই অনুমোদন গরি দিয়ুম। আঁই অপেক্ষা গরি থাইক্কুম, যতক্ষণ ন আইয়ো এতক্ষণ। তো বুদ্ধর আদেশ ফাইয়েনে শিষ্য হদে ভান্তে ভগবান ঠিক আছে। তেনগরি হইনে ঋদ্ধি দিয়েনে গিয়ে গই। ওই তে হাদ্দে, হাইবার লাই মানে বানাদ্দে আর কি। হাডত বইস্যে আছে আছে। তে এহন ভান্তে তো ঋদ্ধিমান। এহন আস্তে গরি জানি তো জানালা তো খোলা আছে। এডে কি জানালা বাঁধি দিলে আলো আইবো না? যার হাততালা জানালা তো খোলা আছে। আর ভান্তে ঋদ্ধি দি আকাশে উড়ি যাইয়েনে জানালার পাশে এনগরি থিয়াইয়ে। সাবাইক লইয়েনে। আঁরা ফিনিশান গরি দি, এনগরি সাবাইক লই থিয়াইয়ে। তখন উইতে তো আছে হায়ু। হাতি যখন দেখি, মরা। ওদে এন এন গরের। তো বউ ওয়া ওয়া গরের। এন গরের, তো বউ হদে, "কিরে, কি অইয়ে তোঁয়ার তো আবার?" দূর, ন হঅ না হদে। মরে ন দিবাল্লাই এডে সাততলাত উডিলাম আঁই। এডে চঅ না, আঁই এনে বই থাইক্কি উগ্গা। হন। তো বউয়ে ফিডা বানা বাজে তো আদিকে দেখের দে। ও আচ্ছা। হদে ভান্তে না। হদে, এডে ফইজ্জন্ত আই গিয়ে গই, তহনি দরজা বাঁধিলাম। হদে এডে আইস্যে কেনে, মরা এই টগর ইবে। হদে কেনগরি আইস্যে হনে জানে। তে এহন তে বউয়ে হদে তুঁই বানাত থাকো। যাও নি তে, হদে বউ হদে, মানে ইবা কেন হদে, তোঁয়ার হাম তুঁই গরো, ইন অনে যাইবো গই, হদন তে ন দিলি, ভিখারি হরে আর। তহন ভান্তে সাব আগলে তিয়া থাকি কিছু ন হর। আঁরা যেন যাই না, আঁরার ঘরর সামনে তিয়া থাকি, তে যার তো শ্রদ্ধা লাগে, তারা দে। তহন বেচারা ভান্তে আজ যাইতে দেখি রিদ্দি দি। তে তো হদে মরা, তিয়া ইয়ে কি তহন জানি। হদে এডে তো কিছু নাই। হদে তিয়া তাইলে ফাইতা ন। তিয়া তো গই। হদে তিয়া তাইলে হাম ন গরে। তহন হদে কি তিয়া তাইলে, হদে বই তাইলে ফাইতা ন। তহন ভান্তে রিদ্দি দি শূন্য মাঝে বই থাই কেনগরি। ওমা, ও কিয়ত বই থাইক্যো? হদে কিয়ত বই থাইক্যে? ওমা, কিছু নাই ও। নিচদি কিছু নাই। বউ হদে কি অইয়ে? হদে কিয়ত বই থাইক্যে, নিচদি কিছু নাই তো। অটো গরিবে। হদে মরা। হদে ফাইতা ন তো, তুঁই এডে বই তাইলে এডে, শূন্য বই তাইলে ফাইতা ন। এডে কি, বই তাইবা দে তুঁই এডে আঁডিলেও ফাইতা ন। তহন যহন হইয়ে, তহন ভান্তে রিদ্দি দি এনে শূন্য মাঝে আঁডের। মানে সাবাগলি এনে আঁডের, জাঁডের কেন্দি। তহন ইতে আছে, ইতে তাড়াইতে দেখি। ওমা, আবার আঁডের ওমা। এ কি, কিয়ত আঁডের? হদে, এডে তো কিছু নাই ও। হদে, কিয়ত আঁডাআঁডি গরের? হদে, কিরে, ইউ কি ইবে হত্তুন আইলো? বউ হদে কি অইয়ে? হদে চঅ না, কিয়র মাঝে এনে আঁডের দে শূন্য, আর কিছু নাই। হদে এমনি কি? হদে, এ কি আঁডিলেও ফাইতা ন। হদে আঁডিবা দে তুঁই এডে গিয়া ফুতি তাইলেও ফাইতা ন। আর হদে, না, গিয়া গালদি হদে ধোঁয়া বাইর গরিলেও ফাইতা ন। শরীলদি ধোঁয়া বাইর গরিলেও ফাইতা ন। এর বেশি নাই, অল্ফ গরি বানাই দি, অল্ফ গরি একজনর আন্দাজ। হদে তোঁয়ারে হত্তুন দিবো? যঅ গই, যঅ গই, এডে নাই। তহন ভান্তে তো ন যার। তো হদে, যাইতা গই, হদে এডে হাম ন অইবো আঁডিলেও। যত কিছু দেহো না কেন হাম ন অইবো। অনরা যদি এরকম ঋদ্ধি দেহায়, অনরা কি, ঘরত কি আছে ন আছে, মানে, বেক্কিন এব্বারে দি ফেলাইবেন মন টন, মানে, শ্রদ্ধায় জাগ্রত অইনে কি দিবেন না কি দিবেন, অন ন ফাইবেন ন? তে আর ইতারা চন হত্তর বেকুব। এইলে বেকুব ন অইয়ুম অনরা না? আছে অথচ ন তাইলে এক্কান হতা কেন, ন তাইলে দি ন ফারে। কিন্তু আছে সাততলা বিল্ডিং। নিজর বউ ফুয়ার উদ্দে মধ্যে গা গা হার গইতো, হত কিপ্টে। আর এত উগ্গা ঋদ্ধিমান ভান্তে আছে, আর হদে এডে আঁডিলেও হাম ন অইবো, বইলেও হাম ন অইবো। তা আমি শুনি হদে, এডে আঁডিলেও হাম ন অইবো, হদে এডে ধোঁয়া বাইর গরিলেও দিতাম ন, ঋদ্ধি দেহো গই তুঁই। তহন যহন হইয়ে ভান্তে আস্তে গরি ধোঁয়া বাইর গইজ্জে। মানে ঋদ্ধি দিয়ে যহন ধোঁয়া বাইর গইজ্জে, আমি ফুরা ইয়া অই গিয়ে গই। এডে ফুরা ঘর তো ধোঁয়া অই গিয়ে গই। ইতে চোগত মাঝে ধোঁয়া গরিলে ন হস যায় না? এনেন এনেন গরের। হদে কি অইয়ে? হদে মরা ইয়ে কি? হদে এডে কি যাইতো হইলেও ন যার, এডে হইতে নাই, একজনর আন্তা শুধু আধা ফুট চইল ফিডা বানার দে। হদে যাইতো হইলেও ন যার, আরো কি কি দেহার হদে, এহন হদে ধোঁয়া বাইর গরি দিয়ে। মনে মনে হদ্দে, আচ্ছা, আগুন বাইর গরিলেও দিতাম ন হইলে, না, আগুন বাইর গরিলেও দিতাম হইলে ঝামেলা। ডরা, হদে না, ইয়ান হওয়া যাইতো না, ইয়ান হইলে সমস্যা আছে। তা আগুন বাইর গরি দিলে পুরো ফিডা টিডা তো পুরি, আঁই তো পুরি যাইয়ুম গই। হদে, অইতো ন, আগুন বাইর গরন তো হওয়া ন যাইবো। তেহন বেচারা হদে, মরা কি, হদে যাইতা গই, নাই দে এডে অল্ফ গরি। হদে ন ফাইবা, এডে অল্ফ মাত্র আঁর আন্দাজ। ন দেহো এডে, এডে, হদে আঁর বউ বানাত দে ইবার উদ্দা নইদ্দুম, গা গা হাইয়ুম গাই। তে যেত্তে আগুন বাইর গরিবার হতা ডরাইনে ন হয়। হদে ভাই আগুন বাইর গইত্তো হইলে আবার আগুন বাইর গরি ফুরি যাইবোই। যঅ গই, হদে নাই দে, যঅ গই, হদে বউত হতা হইয়ে ন যায়। আঁর বউরে শেষ পর্যন্ত হতে, হদে, ও, মরা দি ফেলো চাই এক্কান, হদে ন যাইবো ইবা, ন দিলে, এক্কান দি ফেলো। হদে গুরা চাই এক্কান বানো। তে এহন বেচারি উপাসিকা ফিডার গিয়া লইনে গুরা চাই, মানে, আগত্তুন বার এক্কান গুরা আর কি, বানাইয়ে। ও মা, ইয়ান আরো বড় অই গিয়ে গই। হদে মরা। হদে ইয়ে বানাই, হদিন দিয়স ওডি, হদে 3 কিলো দিয়স দে, তোর হয়তো গুরা চা বানাইতো, তুই এডে এত্তর কা বানাইয়স, পুরা ইয়ে যে আর তো ভিডিও তো ন থাকবো বানাইবার লাই। হদে নয়। হদে নয় দে, হম গরি দে আরো। তহন আরো এক্কানা কিছু হম গরি দিয়ে। হম গরি দিয়ে দিয়ে ভান্তে ঋদ্ধি দিয়ে দে, আরো বড় অইয়ে গই। হদে ইয়ে, তোরে গুরা বানাইতে হদে তুই বড় কা বানর? হদে তুই দিয়ম হালার। হদে, আহা, নয় তো। হদে নয় কি? হদে আরো একবার গুরা চাই দে। হদে আরেক্কানা গুরা চাই দিয়ে হম গরি, ইয়ান আরো বড় অইয়ে গই। হদে ইয়া, মারে নঅইবো, তোর দ্বারাই নঅইবো। হদে তুই ন বুঝিবি। তহন তুই বেশি দি ফেলস দুধ দি। আঁর সম্পদ নষ্ট গইত্তে চর দে। এরা তো বড় তো আইনে সানাড়ি। যা, গরম টরম বেচারা। হদে ল, ল, আঁই বানাই। তহন বেচারা মানে অল্প গরি লইয়ে দিয়ে। তহন ইয়ান আরো বড় অইয়ে গই। এ কি? এনকা। হদে তুঁই আঁরে হদে দিয়া দেইক্কো না? তুঁই আঁরে হদে এনে ইয়া কেন? হদে এনকা। আর কি অইয়ে? হদে আচ্ছা, এব্বারে ফুড়া দিছে। এব্বারে ফুড়া গরি, মানে, ফুড়া গরি দিছে। ইয়ান ফুলি না বহরে দে বাইরে যাইবো। এ কি অইয়ে কি এডে? কি আজিয়া, কি অইয়ে? হদে নঅইবো মরা। এ ল চাই, এব্বারে এক ফুড়া, এই গুরা গরি, এক্কানা গরি দিয়ে দে। ইয়ান এব্বারে আরো বাইরে এনে হরে তুই ফরি যার গই হরে। নঅইবো হদে, এত তোর ফিডা কেনে দিয়া যাইবো? সে হদে, নঅইবো, হদে দিয়া ন যাইবো। হদে আচ্ছা। তো বউয়ে হতা ধরি এনে ওই ফিডা বানাই দেত্তুন, এক্কান দিতো গিয়ে। হান দিতে যহন গিয়ে, ও খুলতো গিয়ে দে আর কি। হান ন উডে, এক্কান যহন এনগরি লইতো যায়, বেগগিন লাগি থাইক্কে দে এনগরি। ফিডা বেগগিন যিন বানাই বেগগিন লাগি থাইক্কে। হান ন উডে এক্কানো। হদে কি, দ না। হদে ন উডের দে, তে ওরা হদে। কেন চাই। এহন দুনোজনে, বউ জামাই দুনোজনে, দইজ্জে ফিডা, ইতে বউত টানি চাইয়ে। ও মা, হদে কি, গামর মতো ন উডে। হদে এনকা। তারফরে হদে ন উডে, আঁর হদে আচ্ছা ধরো, তুঁই ইন্দি ধরো, আঁই ইন্দি ধরি। তো জামাই ইন্দি ধইজ্জে, বউ ইন্দি টানে, টানতে, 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 ধরো, আদিক্কা গরি না, মা, গাম ছুইট্টে। ও, নঅইবো হদে, ন ছিড়ের। হদে, তই, ও কি বেগগিন দি ফেলাইতাম? হ মা, বেগগিন কেনে দিয়া যাইবো? মানে চাইর ফাঁচগান বানাই দিবো দে রে, গুরা গুরা ফিডা। হদে বেগগিন কেনে দিয়া যাইবো? তই টাইনতে টাইনতে ইনো ছিড়ি ন ফারে, ইনো লই ন ফারে, শেষ পর্যন্ত হদে চলো। ও বাজি ন ফাইজ্জুম আর। টাইনতে টাইনতে গাম ছুইট্টে, এডে এন গরের গাম ছুটি যার গই, হদে নঅইবো, দি ফেলা, দি ফেলা, বাজি আর ফিডা হানো গরিবো আর তুই। দে, দে, দিয়া গই। এহন যাইয়েনে, বউয়ে যাইয়েনে দিতে যহন যার, তো বউয়ে যহন দিতে গিয়ে ভান্তে সুন্দর গরি উপদেশ দিয়ে, হদে উপাসিকা, হদে উপাসক, অনরা ভুল বুঝন দে, ধর্মর গুণ আছে, ধর্মর ফল আছে, ত্রিরত্নর ফল আছে, দানর পুণ্য আছে। হদে অনে এই জন্মত দান গইজ্জন, এই জন্মত দান ন গইল্লে ফর জন্মত কি লই যাইবেন? হদে এম্মে গরি সুন্দর গরি যহন বুঝাই দিয়ে, উনিয়েনে দুনোজনে ওই উপাসক ইবায় শ্রদ্ধাবান অইয়ে, এক্কানা গরি আর কি, এক্কানা গরি শ্রদ্ধাবান অইয়েনে, হদে আচ্ছা ভান্তে, হদে আইয়ন, অনে এডে আইয়ন, বইয়ন, হদে অনরে দান গইজ্জুম। হদে উপাসক, উপাসিকা, হদে অনরা, হদে এডে ন দন, হদে ভগবান বুদ্ধ, আঁরার গুরু, যে এই শিক্ষা দিয়ে, এই ধর্ম প্রচার গইজ্জে, ইবা হদে শ্রাবস্তি রাজ্যত, জেতবন বিহারত, অনরার এই দান ফিডা হাইবার লাই বই আছে। অনরা যদি যাইয়েনে বুদ্ধরে স্বয়ং নিজে দন, ভিক্ষু সংঘরে সহ 500 জন, আরো 1200 জন এরকম ভিক্ষু সংঘ থাকে বুদ্ধর অঙ্গে। ইতারা বেক্কুনরে নিজর আতে দান গইল্লে অনরার বউত পুণ্য অইবো। ইয়াত আঁই একা আছি দে এডে। হদে কিন্তু বউত দূরে আরাক্কান রাজ্য, আঁরা কেনগরি যাইয়ুম? হদে অনরা যদি যাইতে চন শ্রদ্ধা মনে, তইলে আঁই ঋদ্ধি দি লই যাইয়ুম। হদে আচ্ছা, তইলে যাইয়ুম। এনগরি হইনে, তো ফিডা ইয়া উদ্দা লইয়ে, হদে ফিডার ইয়া লন, এনগরি লইয়ে, স্বামী স্ত্রী দুনোজনে, তারফরে হদে চোখ বন্ধ গরন। তো চোখ বন্ধ গইজ্জে, এমন ভাবে ঋদ্ধি দি ফাঁত গরি লই গিয়ে গেড়ে। খুইল্লে, হদে খুলন, দেখে দে জেতবন বিহারত। মা, বাহ, এত সুন্দর বিহার, এত সুন্দর। তো বিল্ডিংঅত্তুন নামি, মানে সিঁড়িয়ান লাগবে দে জেতবন বিহারর সামনে, এনগরি বানাই দিয়ে ঋদ্ধি দি। তো নামিয়েনে দেখে দে বেশি ভিক্ষু সংঘ, দায়ক দায়িকা, হত শ্রদ্ধা মনে দান গরের বেগুনে, তো মনত ইবাত্তুন শ্রদ্ধায়, তে সাবাইক টাবাইক ধুই দি, সুন্দর গরি বুদ্ধরে যাইয়েনে বন্দনা গরি ফিডা ইন there, পরিবেশন গরের। তে বউয়ে ফানি টানি দের, ফিডা টিডা দের। তে দিতে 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 ফুরা যেদুন ভিক্ষু সংঘ আছিল হাজার হাজার, বেক্কুনরে ফুলাই গিয়ে গই। ফুলাই না অদা অদা ফিডা। তে হদে কিরে, এ ন কা ফুরায়? তো বুদ্ধরে যাইয়েনে হদে ভান্তে ভগবান, হদে ইন ন ফুরার দে ফিডা ইউন। হদে ইন ফুরাইতো নয়, ইন ঋদ্ধি মানে ঋদ্ধি প্রভাব। হদে সাধারণ ব্যাপার নয় ইন। হদে ন ফুরাইবো। যত দিবা না কেন ন ফুরাইবো। হদে তুঁই বেক্কুনরে মানুষরে দঅ গই। এডে যিন মানুষ আইস্যে পুণ্য গইত্তো, বেক্কুনরে দিছ। তো বেক্কুনরে দিয়ে, ফিডা ইন বেক্কুনরে দিয়েনে, তবুও অদর। আইজো ন ফুরার দে, একবার অল্প গরি ফিডা বানাই দিয়ুম। তো হদে, ভান্তে ভগবান, তবুও তো ন ফুরার। হদে ন ফুরাইবো। পুণ্যবানর পুণ্য ঋদ্ধি হনদিন ক্ষয় ন অয়। হদিন বুদ্ধর আশীর্বাদে ওই ঋদ্ধিমানর ঋদ্ধি পাবে, ক্ষয় ন অইবো, যঅ হদে উন্দি গাত্তা খুঁড়ি এডে ফেলাই দঅ গই। বিশাল গাত্তা খুঁড়ি তে এডে ফেলাই দিয়ে। তে ইবা বউত দিনত্তু ফরিচিত, ফিডার গাত, ফিডার গাত হিসাবে ফরিচিত। মানে ফিডা এডে ফেলাই দিবো, ন ফুরার দে ফিডা, মাইনষে মানে ফকাশিত অই গিয়ে বেগ্গুন। তে যখন হাতা অইয়ে, ভিক্ষু সংঘ বেগ্গুনত্তুন হাতা অইয়ে, তে গিয়ে দুনোজন, স্বামী স্ত্রী দুনোজন যাই বন্দনা গরিনে বইস্যে। তো বুদ্ধ ইতারার চিত্ত অনুযায়ী চাই, ইতারার প্রথমে দানর হতা, তারপর শীলর হতা, তারপরে পুণ্যর হতা, এরম গরি নরকর হতা, স্বর্গর হতা, স্বর্গর হতা, ব্রহ্মলোকর হতা, এই হইতে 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 যখন মন পবিত্র অইয়ে দুনোজনর, একদম মানে ধর্ম গ্রহণ গরিবার মতো অইয়ে, তখন ওই চারি আর্য সত্যর দেশনা এমন সুন্দর গরি বুদ্ধ বুঝাই দিয়ে, এই দেশনা শুনি তারা স্বামী স্ত্রী দুনোজন সোতাপত্তি মার্গফল লাভ গরি নির্বাণ সাক্ষাৎ গইজ্জে। তো নির্বাণ সাক্ষাৎ গরিনে হদে, ধর্ম এত সুন্দর, মরা আঁরা এতদিন হডে আছিলাম দে। কিরে, আঁরা হডে আছিলাম দে, দান ধর্ম ন গরি এনগরি কি পুণ্য গইজ্জি দে, হদে কি সুন্দর ধর্ম, পবিত্র ধর্ম। এনগরি মনে মনে গিয়া গরি বুদ্ধরে বন্দনা রন্দনা গরি, সুন্দর গরি শ্রদ্ধা নিবেদন, হদে ভান্তে ভগবান, আইজ এত্তুন আঁর ঘরত হনো দিন দানর লাই বন্ধ ন থাইবো, সব সময় দানর লাই খোলা। ভিক্ষু সংঘ যাতে যেত্তে যায় এত্তে, ভিক্ষু সংঘত্তু কি লাগে ন লাগে, বেক কিছু আঁই দিয়ুম, ফান গরির, আর ভিক্ষু সংঘ যাতে আঁর ঘরত সব সময় পিণ্ডপাত যায়, যেত্তে ভিক্ষু সংঘ থাকে। তে বুদ্ধ অনুমোদন গইজ্জে, হদে ঠিক আছে, সাধু সাধু উপাসক উপাসিকা, বুদ্ধ শাসনর অনরা অবদান রাখি যন, অনরার জীবন সার্থক অইয়ে। তে ইতারা তো সোতাপত্তি লাভ গরি ফেলাইয়ে, ইতারা দানর হনদিন বিমুখ অইতো নয়। সোতাপত্তি যেতক্ষণ লাভ ন গরে, এতক্ষণ শ্রদ্ধা ইন কি হচু পাতার ফানির মতো। হচু পাতার ফানি চিনন না? কেন গরে হচু পাতার ফানি ফইল্লে? এরিম্মা। সোতাপত্তি যেতক্ষণ লাভ ন গরে, মাইনষর শ্রদ্ধা অইয়ে দে এরিম্মা। মানে এক্কানা উডে, আবার ফাত গরি হনো এক্কান হারনে, কিছু এক্কান ইয়া অইলে ফাত গরি লামি যায়গই। আবার এক্কানা গরি উডে, আবার লামি যায়গই, এরিম্মা এরিম্মা চলে দে। এর মাঝে ফুদ্গল কিছু তারতম্য আছে, কিয়ত্তুন সহজে ন হমে, কিয়ত্তুন দেরিতে হমে, কিয়ত্তুন তাড়াতাড়ি হমে, এরিম্মা এরি। কিন্তু সোতাপত্তি লাভ গইল্লে তারা শ্রদ্ধা হনোদিন ন হমে। হারন ইতারা নির্বাণ বুঝি ফেলাইয়ে দে, ধর্ম বুঝি ফেলাইয়ে দে, সুখ কি জিনিস বুঝি ফেলাইয়ে দে। তে তাইলে তো অনরারে আস্তে আস্তে ফারামি পূরণ গরিবল্লা হই, দান ধর্ম দিয়েনে পুণ্য গরিবল্লা হই। তে এই উপাসক উপাসিকা এর ফরে মানে বুদ্ধ শাসনরে এত, এতিক্কিন ধন সম্পদ, হ্যাঁ, দান গইল্লেও ন ফুরাইবো, এতিক্কিন সম্পদ। তে এই তুলনায় অনরা কিন্তু ইতার মতো ধনী ন। অইত ফারিবেন না ইতার মতো ধনী, ইতার মতো ন অয়, বেশি ধনী তারা ইতার জগৎ। তে এই দান ধর্ম গরি, পুণ্য সম্পদ অর্জন গরি সারা জীবন এভাবে হারাই দিয়ে। তো সম্পদ যিন আছিল বুদ্ধ শাসনরে উৎসর্গ গরি দিয়ে, ফোয়াছাল্লাই যা রাখি, আর কি নিজেও দান ধর্ম গরি স্বামী স্ত্রী দুনোজনে পুণ্য গরে, সারা জীবন পুণ্য গরি যার। তে একদিন এই ইয়ার ফরে, দমন গইজ্জে দে মোগ্গলান ভান্তে, ইবারে দমন গরি আনিনে যে দান ধর্ম গরাইয়ে, ত্রিরত্নে প্রসন্ন গইজ্জে, মোগ্গলান ভান্তের হারনে এরম অইয়ে, ভিক্ষু সংঘর ধর্ম সভাত একদিন আলোচনা গরের। হদে, বন্ধু, দেইক্কো না? হদে মোগ্গলান ভান্তে কেন প্রভাব, ঋদ্ধিমানর ঋদ্ধি প্রভাব। হদে হডে রাজগৃহ নগরত, হদে ইতে কেন কৃপণ, ফিডা হদে বউত উদ্দা নদি হাদ্দে, ফোয়াছারে তো ন দন, বউত উদ্দা নদি হাদ্দে। এত্তুন হদে দমন গরিনে ত্রিরত্নর মাহাত্ম্য বুঝাই লই আনিয়েনে এডে দান গরাইয়ে এবং বুদ্ধর ধর্ম দেশনা শুনি নির্বাণ সাক্ষাৎ গইজ্জে। আর হদে সারা জীবন পুণ্য গরি যার। হদে কেন প্রভাব দেইক্কো না মোগ্গলান ভান্তের কি গুণ। তে বুদ্ধ আইস্যে, হদে ভিক্ষুগণ, তোঁয়ারা কি আলোচনা গরো দে? হদে ভান্তে ভগবান, এই মোগ্গলান ভান্তের ওই বিষয় এন আলোচনা গরি দে, কৃপণ শ্রেষ্ঠীরে যে দমন গইজ্জে, কি ঋদ্ধি প্রভাবে কিভাবে দমন গইজ্জে। তো বুদ্ধ হদে ভিক্ষুগণ, হদে যারা শীলবান জ্ঞানী, তারা দায়কর হনো ক্ষতি ন গরিয়েনে এভাবে সুন্দর গরি জ্ঞান দি, ধর্ম দেশনা দি, তারারে দমন গরিত ফারে। হদে মোগ্গলায়নত্তুন এই ক্ষমতা ইয়ান আছে। হদে ইবাত্তুন এই ঋদ্ধি ইয়ান আছে দে, আঁই ইবারে নির্দেশ দি দি, এই দায়ক ইবারে শ্রদ্ধাবান বানাইবার লাই। হদে ইবা ফাইজ্জে, দুনোজনরে শ্রদ্ধাবান বানাই, বুদ্ধ শাসনর উদ্দেশ্যে তারা হতিক্কিন অবদান রাখি যার, দান ধর্ম গরি যার। হদে শুধু এই জন্ম ন হদে মোগ্গলায়ন। আগর জন্মত হদে এই শ্রেষ্ঠী ইবারে দমন গইজ্জে হদে। তে ভিক্ষু অলে হদে ভান্তে ভগবান, আঁরা তো এই জন্মগান দেখির, আগর জন্মত কেনগরি দমন গইজ্জে, কিভাবে দমন গইজ্জে, এক্কানা হন না, আঁরা এক্কানা শুনতাম চাই। হদে, হে ভিক্ষুগণ, তইলে শুনো, মনোযোগ দি আঁই হইর। তে হদে সুদূর অতীতে কোটি কোটি কল্প আগে হদে বারাণসী নামক এক্কান রাজ্য আছিল। তে এই বারাণসী রাজ্যত উগ্গুয়া শ্রেষ্ঠী পরিবার আছিল, খুবই কৃপণ। এই শ্রেষ্ঠী পরিবারর কৃপণ মানুষ ইবার নাম আছিল দে ইল্লিশ। কি নাম আছিল দে? ইল্লিশ শ্রেষ্ঠী। এরা ডাইক্কো দে বেগ্গুনে ইল্লিশ শ্রেষ্ঠী। ইল্লিশ শ্রেষ্ঠী কিল্লাই ডাইক্কো হইত না? এই ইল্লিশ শ্রেষ্ঠী ইবার নাম ইতার ইল্লিশ, কিন্তু ইতারে মানে মাইনষে হনিক্কা দেই ন ফারে। এনগরি চোখ টেরা, মুখ বেঁহা, মাথা ঢিলা, তারফরে আরো কুঁজা, এনগরি কুঁজাইয়া, ফিছদি গিয়া উডি তাই দে, এনগরি কুঁজা গরি আঁডিবো, চোখও টেরা, মুখও বেঁহা, তারফরে মানে দুনিয়ার দোষ বেগ্গুন ইতাত্তুন আছে। তো মাইনষে তাহলে বেগ্গুনে এই হনিক্কা দেই ন আইত্তো। তো ইল্লিশ শ্রেষ্ঠী ইবা এত কৃপণ্য অইয়ে দে, হনোদিন হনিক্কারে ন দে, ইতার মতো সংস্কার, হনিক্কারে হনিক্কা ন দিবো, কিছু ন দিবো, কৃপণ্য গরি জমা গরি রাখিবো দে, জমা রাখিবো দে। হনিক্কারে ন দে, ফোয়া, বউ, আত্মীয় স্বজন হনিক্কারে ন দিবো। তো ইতার সম্পত্তি যক্ষাশ্রিত মতো কি? যক্ষাশ্রিত হদিন ধন সম্পদ নাই, হনিক্কার হামত ন লাগে। ইন মানে আর মেডির তলে থাকে, কিন্তু যক্ষ আশ্রিত অই যায়গই, ওই মাইট ফাই দে, ইন যক্ষ আশ্রিত অই যায়গই। যদি হনিক্কা মাইট তুলতে যায়, যক্ষ আশ্রিত মাইট অইলে ফল অই যায়গই, ইয়ে অই যায়গই, না এরকম? এই নয় দেখিলে হইতাম না, এতার লাই। মানে সম্পত্তি গাড়াই রাখি গিয়ে গই, তারা মরি গিয়ে হই ন ফারে। কিন্তু এডে যদি যক্ষ হইত ফারে, যক্ষ ইন আশ্রিত অই যায়গই। তবে যদি হনিক্কা ওই গিয়া ফাই, নকশা ফাই তুলতে যায়, ইবা ফল অই যায়গই। আঁই নিজে দেইক্কি, এক্কান জাগার মাঝে, তারা ফোয়া ইবা তুলতে গিয়ে, ফোয়া ইবা ফল অই গিয়ে। তারা নিজে হয় দে আর কি। তে এরিম্মা অয়, তে এই ইতারার সম্পত্তি এরিম্মা অইয়ে, হনো হামত ন লাগের। অর্থাৎ নিজেও ভোগ ন গরে, মাইনষরেও দান ন গরে, ধর্ম ন গরে, কিছু ন গরে। এরিম্মা অয় দে, যক্ষই ফল গরি দে দে, যক্ষই বলে ইতারা ঋদ্ধি। যক্ষই মানে এনগরি ঢুকাই আতিয়া, হইলদে এনগরি হসড়ি দে দে বলে, বইত লেখা আছে। তো ফল অই যায়গই, যক্ষই মানে ইয়া গরি দিলে। আর মেইন তো আঁরার হইলজা ইয়ান, হইলজা ইয়ান, হৃৎপিণ্ড ইয়ান যখন এনগরি হসড়ি দিয়ে, ফল মিক্কা অই যায়গই। যক্ষ আশ্রিত। তে এই এরকম সম্পত্তি এরকম অই যায়গই। অর্থাৎ হনিক্কার হামত ন লাগে। যক্ষ যিন আশ্রিত অয় কি? মাইনষেও ব্যবহার গরি ন ফারে, যক্ষই নিজেও ব্যবহার গরি ন ফারে। সম্পত্তি এরিম্মা ন। তে এই মানুষ যারা ধর্ম ন গরে, কিছু ন গরে, আত্মীয় স্বজনরে সহায়তা ন গরে, নিজেরাও ভোগ ন গরে, বউ ফোয়ারেও ন দে, নিজেও মানে ফাডা-চোরা গরি চলে। তে এই হনো লাভ আছে না? লাভ আছে না? তে এই যক্ষ আশ্রিত সম্পদ অই দে তাহলে। তে ইতার কিনা এই সম্পত্তি এরিম্মা অইয়ে। হনো কিছু ন দে হনিক্কারে। তাহলে একদিন অত রাজার সঙ্গে দেখা গইত্তো যার, রাজাত্তু দেখা গরি আইতে সময় দেখে দে একজনে, ও মদতি উগ্গুয়ায় মদ দিয়েনে ফুয়ানা মাছ দি এমন ভাজি গরি মজা গরি গরি হার। মদ দিয়েনে ফুয়ানা মাছ দি হার দে মজা ন, মদ দি ফুয়ানা মাছ দি। একবার বলে এডে এই আঁরার ইন্দি হান্দাপাড়া আর্মি ক্যাম্পর মাঝে নিচে, হ্যাঁ, এত বেশি মদ খায়। হ্যাঁ, মদ দিয়েনে এত লাম্বা অর মাছ আছে দে, অর মাছ দিয়েনে বলে মদ দি টানি টানি হার। তখন আর্মির উগ্গুয়া অফিসার লেভেলর আর কি, উগ্গুয়া আইয়েনে, আর্মি অফিসার উগ্গুয়া আইয়েনে, তে ইতারা তো হাইলে জানে। হদে ভাইয়ে, হদে মদ খাচ্ছ নাকি? উতি বলে মদতি তো, কিন্তু মদ খার টানি টানি, হাতে মদ, হাতে অর মাছ টানে। এনগরি টানে হায়, মদ খায়। তে এনগরি যখন হইয়ে দে গোস্সা উডি, উডিয়েনে অঙ্গল মাছ ইয়ান লই বাইজ্জার দে আর্মিরে। এন দম দম বাইজ্জার দে, বেচারা উতি বেচারা, হার মদতে আতিক্কা যখন বল উডি গিয়ে, এখন কিছু গরি ন ফারে। আর ওই উগরত্তুন যারা সৈনিক আছে তারা দেইক্কে, হদে, স্যাররে মারের দে, স্যাররে মারের দে, হদে, চল, চল। যাই, আর্মি তো আই। এইসা মাইর ইতারে, ইতারে বাদ ইতারে আরো যারা আছে, ইতারে তো দৌড়ি, এইসা মাইর দিল বেগুনরে। তুই তো মদতি বেচারা আধা ফল, তুই হারে মারি ফেলাইয়ে, কিল্লাই মাইজ্জে ইয়ান হই ন ফারে, কিন্তু শাস্তি বেগুন তো ভোগ গরা ফইল্লো। তো মদতির হাম অইলো দে না, মদ খাইলে জ্ঞান থাকে না? মাইল্লেও হইতো না। তো হালি আং গইজ্জে দে হইলে, হতে, আহিলে আং গরি দি। তে এরম হয় না, তে মদতির জ্ঞান অইলো দে, তে এরকম আর কি। তে এখন বেচারা, এখন ইতে আইতে সময় দেখে দে মানুষ ইতে ফুয়ানা মাছ দি মদ, এক হাতে মদ খার, এক ঢোক এক ঢোক, আর ফুয়ানা মাছ এক গাল এক গাল দে, হার, উইতে দেখি, যে মজা অইবো ভাজি। তবে মজা অইবো ন, যে মজা গরি হার মানুষ ইবা, উইতে তো মদতি বেচারা হার দে, প্রতিদিন অভ্যস্ত হায়। ইতে দেখিয়েনে এন লোভ লাগিল, বাবা, যে মজা গরি হার। ও, আঁত্তুন হা ফরিবো। এন তৃষ্ণা উৎপন্ন অইয়ে বেচারাত্তুন। হদে আঁত্তুন হা ফরিবো। আঁই যাইতে যাইতে ইয়ান চিন্তা গরি গরি আর মাঝে মাঝে উজা হাই যাই গই। ও চিন্তা অইয়ান দে। অনরা এরকম নয় মাঝে মাঝে? মানে চিন্তা এক্কান গরি গরি ধর, কিন্তু ডুব ডুব উদস খেলে। ও, এনকা। হদে এডে উজা খেলে মন গিয়ে দে নুকে। তে এর মিয়া চিন্তা গরি গরি যাইতে যাইতে, হদে ঘরত যাই হইয়ুম। হদে না। হইলে তো ঝামেলা আছে, এত বউত জনে হাইতো চাইবো। ঝামেলা, হদে ফুয়ানা মাছ, মজার মজার। হদে ন অইবো। এন চিন্তা গরি এনে ন হইয়ুম, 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 ন হইয়ুম গরি গরি ঘরত গেলো। ঘরত যাইয়েনে হইতো চায় একবার, আবার ন হয়। হদে না, বউত খরচ অইবো আঁত্তুন বাজি, ঝামেলা আছে আবার তে। তে আঁর ন হইতে ন হইতে ওই মানসিক ফুয়াই যারগই, উতার মতো এরি। আঁর ফুয়াইতে, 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 ফুয়াইতে আর আঁডি ন ফারে। লডি ধরি আঁড়া ফরে। তে আঁর বউ হদে, কিরে, আমার স্বামীর থেকে কি হয়েছে? হাজারো চিন্তা তো। বউ তো, আঁর চিন্তা ধরি বেচারিত্তুন। কারণ সংসার জীবন দুইজনর সংসার, একজনত্তুন একজন অসুখ অইলে চিন্তা গরিবো। তাহলে কি হয়েছে আমার স্বামীর? বেচারির নিজত্তুনও ঘুম হারাম অই গিয়ে। কারণ আগর মতো হাসি খুশি নাই, আনন্দ নাই, বিনোদন নাই, কিছু নাই। সংসার মানে তো আনন্দ বিনোদন হাসি খুশি লাইবো। তখন বেচারি চিন্তা গইত্তে গইত্তে একদিন দেহে দে বেচারা আর লড়ি ধরি আঁডি ন ফারে, হাডত ফরি থাকে দে। তখন গরি গরি থাকে। ফুয়াই গিয়ে, 5-6 মাসর মতো ফুয়াই যারগই। তখন দিন দিন হয় কি অইয়ে, গিয়ে একদিন বেচারি রাতিয়া ঘুম যাদ্দে, ঘুম যাইতে গিয়ে দে, আত টাত বুলাইয়েনে, মাথাত টাথাত, আদর টাদর, বউয়ে আদর কেনগরি গরে হনে জানে, এর মেয়ে আর কি। আদর টাদর গরিয়েনে, হদে, কি গো, তোমার কি হয়েছে গো? তুমি এরকম দিন দিন শুকিয়ে যাচ্ছ কেন? হদে, কি হদে, তোমাকে রাজা কিছু বলেছে? হদে, না। হদে, কি তোমার কিছু কোনো অসুখ টসুখ হয়েছে নাকি? হদে, না। তাহলে কি কোনো কর্মচারীরা কোনো অপব্যবহার গইজ্জে না? কোনো টেরাই গইজ্জে নাকি? হতা টতা ন হুনে না? হদে, না। হদে, কি কোনো ফসল কোনো উল্টো ফুল্টো গইজ্জে না? হদে, না। তো হদে, কোনো কিছু খাইতে টাইতে মনে হর না কোনো? তে হই যখন ন মাতি দেইক্কে আস্তে গরি। হদে রোগ ধরি ফেলাইয়ে বউ। বউ তো ধরিত ফারিবো, রোগ কি অইয়ে? তখন হদে এই তো, এই কিছু খাইতে মনে হর দে। হদে কি খাইতে মনে হর হনো, হ্যাঁ, না, হদে আচ্ছা। কিছু খাইতে মনে হর দে, কি খাইতে মনে হর হ না আঁরে। হদে, ন হইবা না তুমি? হদে আচ্ছা, ন হইয়ুম দে রে, ন হইবার মতো অইলে। হদে, হইবা হলা। হদে, ন, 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 তোঁয়ারা মাইয়াফুয়া অলে হতা রাইন না আরো। মাইয়াফুয়া অলে হতা রাইন না আরো, বলে না? হইন না রে, অনরা হইতে রে। মাইয়াফুয়া অলে বলে ফেডত হতা রাইন ন ফারে। তে এহন মানে বেগিন বাইর গরি দে। তে এহন বেচারি হদে ন হইবা না? হদে আচ্ছা ন হইয়ুম দে রে, হ না। হদে হনিক্কা ন হইয়ো কিন্তু। হইলে ঝামেলা আছে। হদে আঁই, হদে হ না, তাড়াতাড়ি হ না। আঁই যে ওদিন রাজার হাছে যাইদ্দি, হদে তে আইতে সময় দেখিদ্দি। হদে কি দেইক্কো দে? হদে একজনে, হ্যাঁ, একজনে কেন কইছে? হদে একজনে দেখিদ্দি মদ দিয়েনে, ফুয়ানা মাছ দি, এন মজা গরি হার। হদে, হদে ইয়ান দেখি আঁত্তুনও বেশি হাইবার লাই মনে হইয়ে দে, বেশি তৃষ্ণা উৎপন্ন। হদে, ও মা, ইয়ান হাইবার লাই মনে হইয়ে দে, এতদিন গোপন গরি রাই দিয়ো দে। হদে তই, তো কি তোঁয়াত্তু কি অভাব আছে দে রে? তোঁয়াত্তু এতই সম্পদ, হাইতে কি অইয়ে দে? হদে, ঠিক আছে। হদে, আঁই এতিক্কিন মদ দিয়েনে মাছ বানাই দিম দে, পুরা মানে রাজধানীর মানুষে হাইয়েনে ফুরাই ন ফারিবো। ও মা, তোর বরত্তু আনি দিতে ন হলে টিঁয়া, যা, হদে তোর বরত্তু আনি দে গই যা। হদুন আইন্নস? হদে তোর বরত্তুন, এনটা হয় গরম টরম অইনে। হদে আচ্ছা, আচ্ছা, আঁকে গরম কও, তাড়াতাড়ি। হদে আচ্ছা, শুধু আঁরার যে গলি অলি গরি আছে, আঁরার আশেপাশে আছে এলাকার ইতারার মাইনষরে। হদে আবার ইতারারে বলে, ইতারা কারণে নাই তো, ইতারার নিজস্ব সম্পদ নাই না, ইতারার সম্পদ ইতারা ইয়া গরি হাইবো। হদে আচ্ছা, তাইলে শুধু আঁরার ভিডা বাড়ির যারা আছে, মানুষ ইতারা, ফারাইল্যা মানুষ যারা আছে। আহা, তোঁয়াত্তু কি টিঁয়া ন আঁডের দে না? ইতারারে কিল্লাই দন ফরের দে? তো হদে আচ্ছা, তাইলে শুধু আঁরার ইয়া মানুষ ইনে, আঁরার বাড়ির মানুষ ইনে। হদে না, ইতারারে কিল্লাই দিতাম? আঁরা হাইম ইতারা বানাই, ইতারা হতি ন হার। হদে আচ্ছা, আচ্ছা, তইলে শুধু আঁরার ঘরর মানুষ ইনে। উফ, তুঁই তো এদিন নাছোড়বান্দা। হদে আবার ফোয়াছাইন, ঘরর মানুষ ইনরে কিল্লাই টানো, বউত টিঁয়া হরচ অই যাইবোই। হদে আচ্ছা, তইলে শুধু আঁরার ফোয়াছা মিলিয়ে না আঁই দে তুঁই। ওহো, আবার ইতারারে টানে। হদে আচ্ছা, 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 শুধু তোঁয়ার লাই, তোঁয়ার লাই না। ও মা, তুঁই দে এদিন ন ছাড়িবা আবার। আঁই হাইবো নি, তোঁয়াত্তুন হাইতো মনে হয় না, কেন মানুষ, মানে, আঁই হাইয়ুম, ইয়া তোঁয়াত্তুন হাইতো মনে হয়। তুঁই, তোঁয়াত্তুন কি অইয়ে আবার? অইতো ন। হদে আচ্ছা, হদে ঠিক আছে। আচ্ছা, তুঁই, শুধু তোঁয়ার লাই বানাইয়ুম তইলে, ঠিক আছে। আর চিন্তা ন গইজ্জো, ইয়ে অইয়ে, তবু এক্কানা সুস্থ অই যাইবো। হদে আচ্ছা, ঠিক আছে। তই যারগই বানাইবার লাই। হদে, থিয়ো, দরজাত আবার ডাক দি, হদে কি? হদে হডে যও দে? হদে বানাইবার লাই আমি। হদে তুঁই হাইবার লাই। হদে মা, এডে বানাইলে দেখিবো। তই হদে, আর হদে, ইয়া দও, মদ বানাইবার লাই কি কি উপকরণ, চইলর গুড়ি দও, অল্প গরি চইলর গুড়ি দও না, না, মদ বানাই দে। কি দি? আচ্ছা। আচ্ছা, ভাত লইতো ন দের দে রে। ওই গুঁড়া ভাত লইতো ন দের দে রে। চইলর, মানে, কুত চইল হদে, ইন লইতো হদে। হদে অল্প গরি চইল লও, কি কি মদর দম ফরে, ইন দও, আর হদে অল্প গরি মাছ জোয়ার গরি দও। তে ইন জোয়ার টোয়ার গরি দি ওই উগ্গা চাকর লইয়ে, চাকর ইতারে হদে, হদে চল। হদে হডে? হদে ওই হদে জঙ্গলত। হদে এডে হাইলে মাইনষে দেখিবো, ফোয়াছালে দেখিবো, হাইতো মনে হইবো। তই ইতারে বোয়াই, মাথার উদ্দি আন্ডি গুরা মিক্কা লইয়ে, ইবা দি বোয়াই লই গিয়ে জঙ্গলত। তো জঙ্গলত, গভীর জঙ্গলত লই যাই, উগ্গা বড় রাস্তার ফাশে গরি, ভিতরে গরি ঢুকি, এডে হদে তুই যা, ইন্দি ফারা দে গই। হন আইয়ে ন আইয়ে, হনে কি আইয়ে না, এডে মানা গরিবি। আর চাকর বেচারা কি গরিবো? মানা গরিবার লাই থিয়াই দেখিবো হঁতর মাথাত। তাই নিতে এডে মদ টদ, কি কি দম ফরে, উপকরণ ইন্দি মদ টদ সুন্দর গরি বানাই, মানে রেডি টেডি গরের। তে আরো মাছ লই গিয়ে হাইবার লাই, ওই তে যেরুম্মা হাইয়ে দেখিল দে, ফোনা মাছ ভাজি গরি, ভাজি টাজি গরের, এরুম্মা টেরুম্মা গরি নে তৈরি গরের। আর ইতার বাপ পুণ্য গরি নে, সারা জীবন ধর্ম পুণ্য গইজ্জেল, দান ধর্ম গইজ্জেল, এই পুণ্য ফলে দেবরাজ ইন্দ্র অই গিয়ে, স্বর্গর রাজা আর কি। দেবরাজ ইন্দ্র অই নে চিন্তা গইত্তে হদে, আঁই তো পুণ্য গরি এডে আইলাম, হদে আঁর পুণ্য ফথ আইন চালু আছে না চাই, হদে আঁর জ্ঞাতি স্বজন আর কি গরে চাই। আঁর দিব্য দৃষ্টি দি দেখি এনে চাদ্দে মনুষ্য লোকত বেচারা ইতার ফোয়া এমন কৃপণ অই দাঁড়াইয়ে, তোয়াইতে তোয়াইতে দেখে দে হদে আঁর ফোয়া হডে গেল, তোয়াইতে তোয়াইতে দেখে দে ওমা, বউরে উদ্দা ন দি, এই মদ দিয়ে না মাছ দিয়ে হাইবার লাই জঙ্গলত গিয়ে গই, হদে গা গা হাইবার লাই, জঙ্গলর ভিতরে হদে গা গা বানাই, গা গা হার গই দে, হত্তর বেকুব দহন হদে, বেকুবর গোড়া হদে, ইতারে হদে তর গরি শিক্ষা দন ফরিবো, ইতে নইলে অমানুষ, ইতে যাই না নরকত ফরিবো দে। নরকত ন ফরিবো, যে হাজ গরের, তো নরকত ফরিবো হইনে, যাই না দেবরাজ ইন্দ্র হদে ন ইতারে শিক্ষা দিয়া ফরিবো। তেন গরি হই, ঋদ্ধি দিয়ে না, দেবলোকত্তুন আইস্যে, আইয়েনে ইতার মতো রূপ ধইজ্জে দে, একবারে ফোয়া যেন্ডিল্লা, এনগরি বেহা, চোখ টেরা, তারপরে গাল বেহা, এনগরি মানে এনগরি এনিমে, যত সব দোষ, আজে বাজে মাইনষর দোষ বেগিন ইতাত্তু আছে। আর ইতে বেচারা, ইতার মতো ডাইরেক্ট রূপ ধরি, এহন গিয়ে ঘরর মাঝে। তো ঘরর মাঝে যাইনে বউরে, মানে বলতে আগর জন্মর, মানে মানুষ নাই, এত ওর এরি ধরন না। তে আঁই তো দেবরাজ ইন্দ্র গিয়ে, আনতে তো হিসাব গইল্লে অইবো নাকি? এত আবার ওরা হইবেন, ওর ডা হই দেখে, বউর ডা হই দেখে, ওর বউর হই। এনে তো আগর জন্মর হতা। তে এই জন্ম দেবরাজ ইন্দ্র তো আইনে শিক্ষা দিবার লাগি দে। তো যাইনে দেখি যখন কর্মচারী অল দুঁরি আইস্যে। ও, আঁরার মালিক আইস্যে, আঁরার মালিক আইস্যে। দুঁরি লই যাই, টই যাই নে, ইয়া টিয়া গরি নে, তো বউর ডাহা দি যাই বইস্যে হদে, হানা দানা দিয়ে, হাইয়ে দাইয়ে, তারপর হদে, ভদ্রে, হদে আমি একটা চিন্তা করেছি। হদে কি চিন্তা? হদে আমি চিন্তা করেছি অনেক দিন দান ধর্ম করি নাই, অনেক অকুশল হয়ে গেছে, অনেক পুণ্য অর্জন করতে পারি নাই। হদে এহন চাইদ্দে এক্কানা দান ধর্ম গইজ্জুম, এক্কানা পুণ্য গইজ্জুম। হদে তুঁই কি হও? ও হদে কি মদ খাই না, হদে জ্ঞান আইস্যে না। হদে মদ খাইতে হদে জ্ঞান আইস্যে বাবলা। হনোদিন তো দান ধর্ম মুখে উদ্দা ন লয়। আজকে কি এত ধার্মিক অই গিয়ে? মদ খাইতে যাই জ্ঞান ফিরছে হলো তাহলে হদে। মনে মনে ইয়ান চিন্তা গরি হদে, আহা গো, সেটা তো তোমার ইচ্ছে। হ্যাঁ, কিন্তু তোমার ইচ্ছে, তোমার সম্পদ, তুমি দান গরিলে গরো, যেন গরি গরো, তোমার মন, আমার সম্মতি আছে। হ্যাঁ, বউত্তুন তবু এক্কা অনুমতি লওয়া ফরে, তা নইলে বেজাল বাজায়। ন? ন? ন মাতে দে। আর সংসার মানে দোনো জনর সংসার যখন অনুমতি লাগে তো, তাহলে অনুমতি লদ্দে রে বেচারা আইনে। হদে, আচ্ছা, তুমি এদের সম্মতি যখন দিয়ে বউ, হদে দান করো, সমস্যা নাই, তোমার ইচ্ছে। হানিতে মনে গইজ্জে বউ, মনে গইজ্জে জামাই মদ হাইতো যাই জ্ঞান আইস্যে, মনে গইজ্জে তুঁই তো হার গরি মদ হাইছো। এহন গিয়ে গই রাজার হাছে, হারন সম্পদ দান গইত্তে অইলে রাজার অনুমতি লোয়া ফরে। তে বারাণসী রাজার হাছে গিয়ে গই, রাজার হাছে যাইয়েনে নমস্কার গরি হদে, মহারাজ, হদে অনরে এক্কান প্রার্থনা গইত্তাম চাই। হদে হঅ না। হদে আঁর সম্পদ ইন বেগ্গিন অনে আনি ফেলন। হদে কি, তোঁয়ার সম্পদ কিল্লাই আঁই লইতাম দে? হদে আঁর সম্পদ আঁত্তুন যথেষ্ট আছে, তোঁয়ার সম্পদ তুঁই রাখো। হদে তইলে মহারাজ আঁরে দান গরিবল্লা অনুমতি দন। তো রাজায় হদে মা, এই দান গরিবল্লা অনুমতি দিতো আর। মনে মনে হদে, হদে কি অইয়ে? তাই তো হইন্নারে মদ হাইতো গিয়ে দিন রাজায় তো হইন্নারে। হদে তো গরো না, হদে সমস্যা কি? তোঁয়ার ইচ্ছে, তুঁই তোঁয়ার সম্পদ, তোঁয়ার ধন সম্পদ, তুঁই দান গইল্লে গরো, যেন গরিবা গরো, তোঁয়ার ব্যাপার, আঁই অনুমতি দিলাম। হদে আচ্ছা মহারাজ, ঠিক আছে। এনগরি হইনে গিয়ে গই। যাইয়েনে ওই ইয়া অলরে, দারোয়ান টারোয়ান ইনরে হই দিয়ে। আর হদে তোরা আঁর মতো হনিকিয়ারে দেখিলে বাইজ্জে দুঁরাবি হদে এডে। হদে গেইটত্তুন যাতে ঢুকি ন ফারে। তোরা ঢুকিলে তোরা চরি শেষ। হদে চাইস খবরদার। ইতারা হদে মা হরা শাসন আজিয়ে। হদে সজাগ থাকো। হদে চাইস জুড়িলে যদি হনিকে ঢুকি যায় গই, তোরা চরি শেষ, তোরার শাস্তি চলিবো। এনটান হরা গরি হই দিয়ে, এহন যাইয়েনে ঘরর ভিতরে যাইয়েনে মানুষ যারা আছে তারারে হই দিয়ে, হদে এই ঘোষণা গরি দে গই, বেগ্গুন যাই, ওই ইল্লিশ শ্রেষ্ঠীয়ে আজিত্তুন দানবীর, যে মনে হয় তে যাইয়েনে দান লই আনো গই, সুন্দর গরি দান আনিত ফারিবো, যে যেদ্দুর মনে হয়, দানর ভান্ডার খুলি দিয়ে ইল্লিশ শ্রেষ্ঠীয়ে। এহন ঘোষণা গরি দে ফুরা রাজ্যর মাইনষরে। হদে যাত্তুন লইতো মনে হয় তারা আই যায় গই। হ্যাঁ, তে ঘোষণা গরি দিলে যাত্তুন লাগে ইতে আইতো দে। আর এহন ঘোষণা গরি দিলে ডঁর মানুষ ইন আগদি যাইবো। ন, মিছা হতা ন? আঁই মিছা হতা ন হইর, যিয়ান সত্যি হইদ্দি। ডঁর মানুষ আগদি যাইবো। আরে, সরকারি রিলিফ দে দে, সরকারি যিয়ান টিএসপির পণ্য টণ্য দে, এডে ডঁর মাইনষর স্লিপ আগদি দেহা যায়। ডঁর মাইনষর গিয়া ইন আগদি দেহা যায়। তে হাইওয়ালার যেন্দি পারে ইন্দি। কিন্তু এত্তে মানুষ সততা আছে, যারাত্তুন লাগে ইতারা যাইতো দে। ডঁর মানুষ অল ন যাইতো। হারন ইতারা এক্কান সততা, মান সম্মান ইয়ান চিন্তা গইত্তো। এহন তো লজ্জা, ভয়, মান সম্মান বেক মানুষর হাই ফেলাইয়ে, কিছু নাই মানুষত্তুন এহন। আবার অনরা গোস্সা ন অইন, বান্তা আঁরাত্তুন নাই নাকি? আঁরাত্তুন আছে তো। আহা, দুই একজন মানুষ গম নাই না, আনরে তো পৃথিবী উল্টি যাইতো গই এত গরম। দুই একজন মানুষ আছে গম, তাহলে বলে পৃথিবী এহনো ঠিকই আছে দে। তো এই চিন্তা গরি ঘোষণা গরি দিয়ে মানুষ বেগ্গুনে খুশি, হদে মা, এতদিন বাদে ইক্কির পুণ্য মন কেনে ধার্মিক অইলো, চল হদে যাই হোক, চাই লই আনি গই, বেগ্গুন দলে দলে আইয়ের, লাই হারাং ফেরগুয়া টেরগুয়া বস্তা টস্তা লইয়েনে যাত্তুন যিয়ান আছে ইয়ান লই আইয়ার গই, যাত্তুন কিছু নাই, কচ্ছাত গরি এড়ে লই যার গই, তে এরম আর কি। তে এহন আইয়েনে বেগ্গুনে এডে ঢুকিয়েনে ধন ভান্ডার খুলি দিয়ে, হারন সোনার মোহর থাইকতো, তারফরে হানা টানা জিনিস, পোশাক আশাক, টাল টিয়ে, ওই যাত্তুন যিয়ান লাগে ইয়ান লই যো, ওরে লই যার গই মাইনষে। এহন তো হই দিয়ে দারোয়ানরে ধরো গরি। কিন্তু বউ হদে কি? হদে এত মন পরিবর্তন অইয়ে, বাহ, অবাক লাগে। মদ হাইয়েনে কেন মাইনষর মন পরিবর্তন অয়? অনে চিন্তা গরের, অহন বেচারি বউ। হদে যাক, যা অইয়ে, ধর্মী অইয়ে, ভালা অইয়ে, এক্কা মন ফিরিল অয়, মদ ছাড়িল অয়। মদ ছাড়িলে বউত খুশি লাগে তো ন? নইলে মদ হাইয়েনে তো বেজাল সংসার মাঝে দে। খুশি ন লাগে মদ ছাড়িলে? খুব খুশি লাগে। তে এরম আর কি। আঁর মদ টদ হাই জ্ঞান আইস্যে মনে গরি, যাক, ভালা অইলো, এক্কান জিক্কা অইবো। এহন উইতে ও ইন্দি যে মদ হার গই, ইল্লিশ শ্রেষ্ঠী, আসল ইল্লিশ শ্রেষ্ঠী, এহন ইতে ইন্দি মদ হাই, এতে হার, রান্নায় মদত এক্কা এক্কা নেশা অইয়ে, রান্দিয়েনে হাইয়ে দেরি, এক্কা মাছ দিয়েনে মাছ হাই, এক্কানা এক্কানা হাচুর কাচুর গরি, মদ হাই এক্কানা, ও, নাচে, গরে। এহন ইন্দিত্তুন যারা আইস্যে, এই ফথর ইবাদি, ইতারা, ইন্দি ইতার গিয়া টিয়া লই, রথ টথ উদ্দা লই, হদে দূরে যারা, ইতারা রথ লই যাইত ফারিবা। আবার মানে এরমে নির্দেশ দি দিয়ে, ওই নহল ইল্লিশ শ্রেষ্ঠী ইবা, বুঝছন না? তে এহন ইতারা দূরে যেহেতু, বউত দূরত্ব আইস্যে গ্রামত্তুন আর কি একবারে। ইতারা রথ টথ লইয়েনে, এডে ফুরাই ঘাটি যার গই হাঁকাই হাঁকাই ঘোড়ার গাড়ি। হেই, হেই, ওই ইল্লিশ শ্রেষ্ঠীর জয় হোক, ইল্লিশ শ্রেষ্ঠীর জয় হোক, আঁর প্রভু আঁরে যে সম্পদ দান গইজ্জে, আঁই আরা জীবন ঠ্যাং ওরে ঠ্যাং তুলি দি হাইলেও ন ফুরাইবো। এনগরি জয় গান গাই গাই যার গই। এহন ইতে আধা চেতন, আধা মত্ত। হদে কি, আঁর নাম হনে যার হলা? হদে, আঁর নাম হনে যার আবার, আঁর নাম হনে লর? হদে কি অইয়ে? হ্যাঁ, মদে মদে হাই হাই, আধা মশা, আধা নেশা, কে কে ডুলি ডুলি যাইছে ইয়ে। হান ও হই হই যাদ্দে তারে দেইক্কে, ও কিরে? আঁর রথ ফান লার ইয়ান, কি আঁর নাম গার? আঁই বলে দান গইজ্জি, কি আঁই দান গইজ্জি? আঁই তো হনদিন দান ন গরি। কি আঁর নাম গার, আঁর ইয়া, গার হদে রত টানো টানো মতো লাগের। ওই নেশা নেশা ভাব তো। এহন চোগেও গম গরি ন দেখে, এহন গরি নে। হদে, ওই ভালা, আঁর রত না দেহা যার। হদে, আহা, কিরে হদে ঘটনা কি? তহন ওই চিন্তা টেনশন আই না, এমন গরি টরি। হদে কিরে, ফুরান রতর মতো, ঘটনা কি এক্কা যাই চাই। নেশা, তে নেশা নেশা ভাব এক্কা এক্কা আছে, এক্কা হইম্মে দেরি, দুঁরি ধৈর্য গরি পিছদি। হদে, আঁর রথ লই হডে যদ্দে? হদে, উইতে বেচারা যে চলাই যার ইতে হদে, দুষ্ট হডে আর, আর ইতে মদ টদ খাইতে যায়, দাড়ি মোছ সদর বদর ইয়া বুইতে চেয়ার অইতে কেডে, ফালতু মিক্কে। তে, ইতে হদে, উইতে গাড়িত্তুন নামি হদে, চুবরাইয়া হডে আর, হদে আঁর প্রভু, আঁর উপকারী, আঁরে তিন সম্পদ দান গরি দিবে, রথ উদ্দা দিয়ে লই যাইবার লাই। হদে, তুই আবার হনডা? এন গরি গাড়িত্তুন ফাল মারি নামি, এমন ঘুষি ঘুষি দিল বুক বেড়াই, লাথি দিল, এদ্দুর দিতে দম ফরি গিয়ে। এহন দম ফরি নে, ফরি দেইক্কে উইতে আবার গাড়িত উডি লই যারগই। ও, ইলিশ শ্রেষ্ঠীর জয় হোক, ইলিশ শ্রেষ্ঠীর জয় হোক। আঁরে যে সম্পদ দিয়ে, এই সম্পদ আঁই ঠেঙর ঠেং তুলি দি বউ হাইলেও ন ফুরাইবো। ওরে খুশি। আর যাইতে যাইতে আর হদ্দুর গিয়ে উইতে লাথি ফিছা হাই নে, ঘুষি টুষি হাই, নেশা ভাঙি, আর মাইরধর হাইলে, বেশি হাইলে নেশা কেন ভাঙি তখন। হদে কিরে? আসলে তো কিরে? ইতে কি আঁর রথে নাই? আঁই তো দেখিলাম ডাইরেক্ট। রথে ইয়ান তো আঁরে না। হদে ইতে আঁর রথ লই হডে যারগই? কি ঘটনা কিরে? আবার দুঁর দিয়ে। নেশা ভাঙি, আবার দুঁর দি, দুঁর দি থাইতে থাইতে ফিছদি ধইজ্জে গই আবারও, টানি ধইজ্জে। হদে, ইয়ান আঁর রথ। হদে শালা এগ্গো মাইর ঘুষি হাই তো ন মনে, আবার লামি চাই। লামি, এসা মাইর দিল ইতারে, দাম দুম মারি, ইতে তো মদতি বেচারা। ইতে এডে ইক্কে অইলে ইতে হাত দিলে ফারে না, এহন ন ফারে, তে এহন ইতে ঘুষি মারি, এমন ফেলাই নে, ঘুষি দুম দুম মারি, ওরা দিয়ে তারপরে এনগরি ফিচ্ছা ঠেলিয়ে না, রাস্তা দিকে তো দূরে এসে, ইক্কে এনগরি ফিচ্ছা দিয়ে ঠ্যাং এনগরি দিয়ে লাথি, সুন্দর লাথি দিয়ে ইতে দুম গরি যাই না ফইজ্জে গই। ও মা, হদে কিরে? এত সাহস, আঁর রথ লই যারগই। আবার হদে এত সাহস, আঁর নামও গার, আবার আঁরে ফিডেরও। কি ঘটনা অইয়ে? হদে ঝামেলা না, কি ঝামেলা অইলো? আন উইতে মার হাই, এনগরি ঠেলি দিয়ে দে, লাথি দি, ঠ্যাং দিয়ে ঠেলি দিয়ে দে, তো বহুত দূরে বুঝি, আস্তে গরি উডি আবার। হদে আবার, মানে চাবি, বাইদ্যে হদে উজু গরি নি, দূর। ইতে আস্তে গরি চাই নি গিয়ে উইতে হদে মা, বড় সমস্যা না? হদে কি ঘটনা অইয়ে? ইতে নেশা এত ফুরা ছুড়ি গিয়ে ওই। ছুড়ি টুড়ি, হদে বাজি ঘটনা বেগতিক দেহা যার। হদে কি অইয়ে কি জানি আঁর ঘরত যাই চাই, আঁর রথ লই তার দুটা আঁরে ফিডি মারি গিয়ে ঘরত যাই। এহন আস্তে আস্তে হন দুঁরি দুঁরি তাড়াতাড়ি গিয়ে যাই নে ঢুকতে চাই দে, এহন দারোয়ান গিয়া দি দিয়ে, এনগরি গিয়া সেল আছে তো আগে, দি দিয়ে। হদে, এই, ঢুকন বন্ধ। ওই গিয়া দেইক্কে, দারোয়ানে দেইক্কে মাত্তর, হদে, আঁরার মালিকে হইয়ে দে ন, মালিকর মতো হনিকে দেখিলে ঢুকতে ন দিবার লাই, এই তো, এই ভন্ড ইতে আইস্যে। এই, ইতারে ঢুকতে দিয়া ন যাইবো। দিয়ে এনগরি গিয়া গরি, হদে, ঢুকিন না পারিবে। হদে কি বেকুব ন রে তুই? তোর বেতন দিয়া রাখি নাকি আঁরে ঢুকতে ন দে কি আঁর ঘর? এডা বেকুব, তুই ভন্ড দে এডা, তোর হতা আঁর মালিকে বউত আগে হই দিয়ে, তুই এর হনিকে আইলে ন ঢুকিবার লাই। ধান্দাবাজ হড়িয়া। হদে কি হয় আঁর ঘর? তোর ঘর? হদে কি তোর ঘর হয় দে, আঁর মালিক ভিতরে দান গরের বেক্কুনরে। নয়, তোরারে আঁই রাখি দিলাম না বেতন দি, মাসে মাসে বেতন দি দি। হতা বেশি হস ওডা। হদে মাইন ন হস দে না। হদে কি মার হয়তো। চল, লর হদে, এনগরি লড়াই না গলার গই দি। উইতারা দৌড়ি, এক মানে ধাক্কা মারি নই এডে ফেলাই দিয়ে। ইতে আবার উডি না, আবার বলতে চা, হদে ন চিনর দে চাচা না আঁই। এই, এই, আঁই, চাচা না। হদে চাই তো, তুই তো নয়, তোর মতো হনিকের আঁর মালিকে হইয়ে দে, ইবার মতো হনিকের দেখিলে ফিডাইতো। এই তুইও বিদায় দিবি। তাহলে তোর ফিডার। আর ইতারা মানে হনো মতে ঢুকতে ন দিতারে দারোয়ানেরা। হদে বাজি কি অইয়ে? মানে আধা ইয়ে অই যার গইতে। বারবার জোর গরি যখন ঢুকতে চায়, তবু হদে আঁর বউ আছে, আঁর বউ আছে রে। ধ্যাৎ বেডা, বউ ফোয়া আছে। তা মানে ডান্ডা লই এসা মাইর দিল, মানে ফেলাই নে দুম দুম বাইজ্জে দে ন যার দে, জোর গরি দিতে চার দে। মাইর দে দি, মানে অবস্থা হারাপ গরি দিয়ে, ফাড়াই টাড়াই নে। তুই তো বেচারা মাইর দর হাই আর উডি ন ফারে গুয়া। কিয়ে মারে, আরে কি অইয়ে কি? কি অইয়ে আর সম্পদ? মানে ধনর শোকে বেচারা, মানে কেউ কি অইয়ে কি জানি হদে না। ও বাজি সময় থাকতে তাড়াতাড়ি রাজার হাছে যাই। আর হনো উপায় নাই, যাই। এডে ঢুকতে পর্যন্ত ন দের আঁর ঘরত আঁরে। হদে এডে সমস্যা কি অইয়ে কি জানি, রাজায় একমাত্র সমাধান গইত্তে ফারিবো দে। কেন হতা, আঁর দারোয়ানে আঁরে ফিড়িয়েনে দুঁরার। কেন হতা, গিয়ে গই তাড়াতাড়ি দুঁরি, উডি টুডিয়েনে দুঁর দিয়ে রাজার হাছে। রাজার হাছে যাই, রাজারে প্রণাম গরি হদে, প্রণাম গইজ্জে, হদে প্রণাম মহারাজ। হদে কি, তুঁই এইমাত্র আজি আবার গিলা অনুমতি লই, আবার হদে এন মাত্র আইগেলে, হডে হডে আছিলি? হদে কি, তুঁই ন আইলা দে? হদে তোঁয়ার সম্পদ দান গরিবল্লা। ন মহারাজ। হদে কি? হদে ন, আঁই ন। হদে অনে আঁর ব্যবস্থা গরন, আঁর সুরক্ষা গরন। হদে কি অইয়ে দে? হদে আঁর এডে ঘরত, আঁর ঘরত আঁরে ঢুকতে ন দের দে। এন কি অইয়ে কি জানি, হদে আঁর ঘরত আঁরে ঢুকতে চাইলে আঁর দারোয়ান আঁরে ফিডি দুঁরার। হদে কি হঅ? হদে এডে হন আঁর সম্পদ বেক্কিন দান গরি ফেলান, আঁই হদে ফঁতদি যাইতে গরি ধরিয়েনে যে দশা ফাইলাম। হদে ঠেঙে লাথি মারি ইক্কা ঠেলি দিয়ে আঁরে, ইতারে ধইত্তো যাই, হদে যে দুঃখ ফাইলাম, হদে আঁই বুঝির না, আঁর রথ লই না সম্পদ লই যার গই, আর আঁর জয়গান গার, ইলিশ টেট্টির জয় হোক, ইলিশ টেট্টির জয় হোক, হদে কি ঝামেলাত বাজিলাম, হদে অনে হদে আঁর শরণ, অনে ছাড়া আঁর উফায় নাই, অনে আঁরে রক্ষা গরন, আঁর সম্পদ শেষ মহারাজ। আঁদের যখন, আচ্ছা, আচ্ছা, ঠিক আছে, হদে তিয়া, হদে অনে ফাটাইছন, সৈন্য ফাটাই, কি ঘটনা অইয়ে, এডে কি সমস্যা চলের? হদে আচ্ছা, তুই তিয়া। হদে মহারাজ অনে হইত ফারন, আঁই হন্ডিল্লা কিরফন মানুষ, হদে আঁই কিল্লাই দান গইত্তাম, উদা হাম নাই দে না, হদে হনো কিছু অইয়ে অইবো এডে, অনে কিরফন দান ন জানন, হদে জানি তো। হদে তুঁই অনুমতি লই, হদে আঁই ন, আঁই ন, আঁই অনুমতি ন লই। হদে অনে তাড়াতাড়ি সৈন্য ফাটন, তো বুঝিত ফারিবেন ঘটনা কি। তো সৈন্য ফাটাইয়ে রাজায়। সৈন্য ফাটাইয়েনে, সৈন্য অইলো তার ইতারা বাধা দিন নাই, রাজ সৈন্য আইস্যে। যাইয়েনে ঢুইক্কে গই, ঢুকিয়েনে দেখের দে, কিরে, ইতার মতো। তো সৈন্য অইলো হদে, মাইনষে তো ফুছার গরের, হদে ইবা হন, হদে ইলিশ টেট্টি এরি। তো ইতে, হয়, এতে ধান্দা বাজ দে এরি, হত্তু নাই না রে, কে হদে। এহন রাজ সৈন্য অইলো হদে আচ্ছা যা অইবো, রাজায় তো হয়তো ধরি লই যাইতো। হদে আচ্ছা যা অইবো, এহন ওই নকল ইলিশ টেট্টি দেবরাজ ইন্দ্ররে হইয়ে সৈন্য অইলো, হদে রাজায় ডাইক্কে। এহন গিয়ে গই, লইয়েনে ধরিয়েনে লই গিয়ে। তে এহন ডাকিয়েনে দুনোজনরে আইস্যে গিয়ারে, দেখে তো দুনোজন একই। হদে দুনোজন একই। হদে কিরে, তুঁই ইবা মালিক ইবা, তুঁই বলে কি হন? আসলে তুঁই হন? হদে আঁই মহারাজ মালিক, আঁর সম্পদ আঁই দান গরির দে। হদে উইতে হদে নয়, আঁর সম্পদ ইউন, হন ইবার সম্পদ অইয়ে দে? হদে নয়, ইন আঁর। হদে নয় আঁর। হদে আসল হদে ইলিশ, আঁই অইলাম দে মালিক। ন মহারাজ, আঁই আসল মালিক দে। এহন ইতারা জঙ্গিয়া বাজি গিয়ে, হদে উইতে বেচারা, হদে মারি মা। ও কেন উইতে, হদে রাজায়ও চিনি ন ফারের, সৈন্য অইলো চিনি ন ফারের। তো ইতে শেষ পর্যন্ত আসল ইলিশ টেট্টি তো হদে, কিন্তু বেচারা একবারে গিয়ে গিয়ে, হদে আঁর সম্পদ। হদে মহারাজ, হদে আঁর বউয়ে চিনিবো আঁরে। কারণ আঁরার বউত দিনর সংসার। হদে আঁর বউ আঁরে আগাগোড়া হডে, মানে কিরিম্মা শরীর টিরিল, মানে বেক্কিন চিনিবো, অঙ্গ প্রত্যঙ্গ হন্নান কিরকম। হদে আঁর বউ চিনিবো। এহন বউরে ডাকি আইন্যে গই। এহন বউরে ডাকি আনাইয়ে, বউরে হদ্দে, অনর স্বামী হন্নুয়া, অনে চিনি লন, এডে ইতারা দুনোজনে দাবি গরেদ্দে ইবা, ইতারার সম্পদ, ইতারার সম্পদ। এহন বউয়ে চাইয়ে। হদে, ইবা, তে যাইয়েনে নকল যিবা, ইবা ডাক দিতে কে গই। হদে ইবা আঁর স্বামী মহারাজ। উইতে বেচারা, ও মা। শেষ হদে, আঁর বউ পর্যন্ত আঁরে ন চিনের। হদে, ইতে দে আধা মরা মরা অই যার গই। তখন বেরে ইয়ে অই যার গই, হদে এহন কি, এহন কি হবি হদে রাজা, হদে এহন কেন? সত্যি তো ইবা তোঁয়ার বউ, যিবা হইলে বউয়ে তো বাছি লইয়ে আসল নিলি। হদে ন মহারাজ, ভুল অদ্দে আঁর বউত্তুন। উইবা দেবরাজ, হয়, ভুল অদ্দে, আঁর সম্পদ লই টানাটানি দর, উদা, আঁর সম্পদ বেগ্গিন আঁই দান গরির দে। তে এহন বেচারা হনো মতে মানি ন ফারে, শেষদি হাঁদা হাঁদা আধা মরা, মানে, হদে মহারাজ, আর এক্কান শেষ উফায় আছে। তে হদে কি? হদে আঁরো উগ্গুয়া সব সময় উগ্গুয়া নাফিত আইয়ে, ইবা হইত ফারে। হদে আঁর মাথাত মাঝে মানে উগ্গুয়া এক জাগাত উগ্গুয়া তিল আছে। হদে নাফিতে হইত ফারিবো, এহন তো চুল হাডে দে নাফিতে। চুল হাডে দে নাফিতে, তাইলে নাফিতে চিনিত ফারিবো আসল হন্নুয়া। এহন হদে নাফিতরে ডাকাই আনন। হদে আচ্ছা, রাজা অর্ডার দিয়ে, ইতারা যিবা সব সময় ইতারা পরিবারর নাফিত সব সময় হাডে, ইবারে ডাকাই আনতে ফাটাইয়ে। তখন যাইয়েনে নাফিতরে ডাইক্কে গই। হদে রাজা ডাকের। তো রাজার প্রতি সম্মান গরিয়েনে আইস্যে নাফিতে। হদে, হদে নাফিত ইবা না? হদে অ ইবা। ইবা চিনিবো। আসল হন্নুয়া। হদে আচ্ছা। হদে নাফিত, হদে এডে আসল হন্নুয়া, নহল হন্নুয়া তুঁই বলে চিনিবা, আসল হন ইলিশ সৃষ্টি, নহল হন্নুয়া কারা বাছি লও তো। একজনে একজনে হদে ইতা হদে আঁই আসল, ইতা হদে আঁই আসল। হদে আচ্ছা মহারাজ, আঁত্তু হদে মাথা চেক গরা ফরিবো। হদে আচ্ছা, মাথা চেক গরার অনুমতি দিয়ে। হ্যাঁ, দেবরাজ ইন্দ্র, এ তো ঋদ্ধিমান। এ হইয়ে ঋদ্ধি দিয়ে না, ইতার মাথাত হন তিল আছে, চাই লইয়ে। চাই লইয়ে অলদে, তিল ইবা অলদে, মানে গিয়া গরি দিয়ে। আর মাথা ইতার গো চেক গরের, আসল ইবা চেক গইজ্জে, তারফরে নহল ইবা হদে ইতার মাথা চেক গরের। হ্যাঁ, চেক গরি নাফিতে হদে কি বুঝিলে? উইতে তো খুশি, হদে যাক নাফিতে চিনিবো। হদে মহারাজ, হদে আঁইও তো চিনি ন ফারির। হদে কেন? হদে ইবার মাথাত যে জাগাত তিল আছে, ওই ইবার মাথাত একই জাগাত তিল আছে। হদে চিনিবার কুদরত নাই, হন্নুয়া আসল হন্নুয়া নহল, আঁই হই ন ফারি হদে, হই ন ফাইজ্জুম। এহন ফোয়া ছলরে হদে, তোরা বাপ হন্নুয়া যা। ইতারা যাইয়েনে মাড্ডা হদে যিবা আছে, ইবারে যাইয়েনে বাবা বাবা কই বেড়াইতে দিব। আয়ান উইতে বেচারা ইয়ান দেখি। হদে ইসা বুইজ্জস না, দেইক্কস না হদে। প্রমাণিত অইয়ে। বেগ্গুন হদে তোর ফোয়া, তোর বউ, হদে নাফিতে চিনি ন ফারের। আর হনো কিছু আছে না? হদে নাই মহারাজ। বেঁশ অইয়েনে ফারা ফরি গিয়ে, ফিটে গিয়ে। ডাইরেক্ট বেঁশ অই ফিটে গিয়ে দে, মানে হদে আমার সম্পদ শেষ, অইয়েনে একবারে ফিটে গিয়ে, ফিটে অইয়েনে বেঁশ অই ফরি থাইক্কে। এহন দেখে তো অবস্থা খারাপ, বেশি খারাপ। দেবরাজ ইন্দ্র দেখে তো অবস্থা খুব খারাপ অই গিয়ে পরিস্থিতি। এদ্দুর মাঝে দেবরাজ ইন্দ্র হদে ন অইবো, এত বেশি অইলে ঝামেলা অইবো। আজকে মরি টরি যাইবো বেচারা সম্পদর শোকে, সম্পদর শোকে মানুষ মরি ন যায়গই? হঠাৎ গরি যদি ব্যবসা লস খায়, হঠাৎ গরি যদি হনো এক্কান ক্ষতি অয়, হার্ট অ্যাটাক অইনে মরি যায়গই। তো ইতার হার্ট অ্যাটাক অইয়ে দে আর কি। মানে বড় ধরনর ন অয় দে, বেঁশ অইয়ে দে আর কি, হয়তো বেশি অইলে বাঁচি ন ফারিবো। তেরিন বা আরে খাতুনগঞ্জ, চিটাং, ঢাকা বউত জন মরি যায়গই। মানে হঠাৎ কুটি কুটি টিঁয়া লস অই গিয়ে মরি যায়গই, হার্ট অ্যাটাক অই। এই ইতে বেচারা বেঁশ অই গিয়ে, এন দেবরাজ ইন্দ্র হদে না, এত্তুন বেশি অইলে ঝামেলা আছে। তো ফাঁত গরি এনে বেশ পরিবর্তন গরি, ঋদ্ধি দিয়ে এনে আকাশর শূন্য মাঝে দেবরাজ ইন্দ্র এমন সুন্দর চেহারা, তে দেবরাজ ইন্দ্রর মতো চেহারা ধরি শূন্যর উঅরে বই থাইক্কে। তে রাজা ফজা যারা আছে সৈন্য টৈন্য বেগ্গুনে, বউ টউ বেগ্গুনে, ফোয়া ছল বেগ্গুনে, মা, বেগ্গুন আবার। হদে মহারাজ, সত্যি আঁই নহল ইলিশ, আঁই আসল ইলিশ ন, হদে আঁই ইতে অইলদে আসল ইলিশ। হদে বেঁশ অই গিয়ে দে ইবা। হদে অনে কা গইজ্জন, দেবরাজ ইন্দ্র, অনে তো স্বর্গর রাজা। হদে মহারাজ, হদে সম্পদ ইন আঁর। হদে কি নহল ইলিশ হন আবার অনর কেনে? হদে ইন আঁর, ইতার বাপ আছিলাম দে আঁই। হদে ইন আঁর নয় না, আঁই দান ধর্ম গইজ্জি, পুণ্য গইজ্জি, সম্পদও আছিল, ইনো মাইনষরে সেবা গইজ্জি, নিজর ফোয়া ছওয়া ফালাই সংসারও গইজ্জি। ধর্ম পুণ্য গরনর ফরে আঁই পুণ্যর ফলে দেবরাজ ইন্দ্র অইনে জন্ম লইয়ি। হদে দেখতে দেখতে একবার ঋদ্ধি দি দেখি দি, দিব্য চক্ষু দি, হদে এই বেচারা এমন কিপ্টে অইয়ে, হদে বউ ফোয়ারে পর্যন্ত ন দিয়েনে, গা গা মদ খাই হইতে জঙ্গলর ভিতরে যাই। হদে ইতারে শিক্ষা দিবাল্লা হদে আঁই এরকম এই অন্য বেশ ধরিনে, হদে আইনে এরকম দান ধর্ম গইজ্জি দি। তখন এই হদে তে ইতারে উশ গরাইয়ে, মাইনষে ফানি টানি দি, বউ এক্কানা মানে কি কি গরম ফরে ইনটিন গরি দি, উশ টুশ গরাইনে, ফানি টানি ঢালিয়েনে, উশ টুশ গইজ্জে, উশ গরিয়েনে, দেখে দে মা, শূন্যর উঅরে, হদে ইবা হন? হদে ইবা হদে তোর বাপ। হদে মা, কি আঁর বাপ? হদে রাজা হদে, ইবা তোর বাপ। হদে আঁর বাপ মানে? হদে তোর বাপ মরিয়েনে দেবরাজ ইন্দ্র অইয়ে দে, ইবা ইন্দ্র রাজা। হদে, ও ইন্দ্র রাজা। হদে বেকুব হদে, ভন্ড হদে। আঁই সম্পদ যিন জমাই জমাই গিয়ি, তুই আঁর ফোয়া অইনে ইউন ফাইয়স। হদে আঁই দান ধর্ম গরি গিয়ি, তুই দান ধর্ম বেগ্গুন উচ্ছেদ গইজ্জস। মানুষরে দান ধর্ম ন গরর, পুণ্য ন গরর, ধর্ম ন গরর, কিছু ন গরর। মরি হড়ে যাবি দে এডা, বেকুব পাড়িয়া। আচ্ছা। হদে বেশি ইয়া গরিবি দেইক্কো না, এহন যিন গইজ্জি, হদে যদি উল্টা পুল্টা গরস, তোর সম্পদ বেগ্গুন অদৃশ্য গরি দিম। ও না, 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 হদে, ন গইজ্জুম, হদে, আঁই দান ধর্ম গইজ্জুম। হদে দান ধর্ম গরিবি, ঠিক গরি সুন্দর গরি চলিবি। হদে ইন তোর নয়, ইন আঁর সম্পদ হদে। আঁর ফোয়া হিসাবে তুই ফাইয়স দে। হদে আজি তোরে সুন্দর গরি দান ধর্ম গরিবি, নইলে আঁত্তু আইয়া ন ফইত্তে এডে। তুই ওডা নরকত যাইবার হাম গরর গই দে ওডা। বউ ফোয়ারে উদ্দা ন হাবার, নিজে উদ্দা ন হর, জমাত দে, জমাত দে। এমন মানুষ নাই, নিজেও ভোগ ন গরে, বউ ফোয়ারে ন হাবাইবো, তো জমাইবো দে। বউ ফোয়ারে কিনি দিবো দে শাড়ি নহল চাই এক্কান। ওই 2 নম্বরি, 14 নম্বরি, এরকম বউত মানুষ আছে। তে কিপ্টে আর কি। জানি ইতারা এন টেন হই, বুঝ টুঝ দি, ইতে চাই থাইক্কে। ও দেবরাজ ইন্দ্র সরাসরি যখন দেইক্কে, বিশ্বাস ন লাগিবো না? এনে মাইনষরে হইলে মানে বিশ্বাস সহজে ন গরে, কিন্তু সরাসরি দেখিলে তো বিশ্বাস গরিবো। অনরা যদি সরাসরি ঘরর মাঝে দেবরাজ ইন্দ্র উগ্গো উদ্দে বইতে বেইন্নে সরে, অনারা নকশার গরিবেন না, ফিরা দিবেন না, চেয়ার দিবেন না, না কি দিবেন, হম্বল দিবেন, হিসাব ন ফাইবেন ন। তে এমনে কি তে এহন এই যে সরাসরি দেইক্যে মানে গিয়া না, গিয়া আইস্যে। হদে, ও, হদে অনার বাবা হদ। হদে ঠিক আছে, আজি তুই তো সুন্দর গরি চলিবি, তোর ধন সম্পদ অত দে ঠিক থাইবো, যিন লই গিয়ে গই, ইয়াত্তু আরো ডবল আনি দিম আঁই, কিন্তু ধর্ম পুণ্য গরি চলিবি। হদে ঠিক আছে না, চলিবি না? হদে চইল্লুম, চইল্লুম, হদে। তবু আঁর সম্পদ অদৃশ্য ন গইজ্জন, লুকাই ন ফেলাইয়ন। হদে আচ্ছা, ঠিক আছে, তুই সুন্দর গরি চলিবি। এন টেন হই উপদেশ দি, হদে চা বউ ফোয়া সুন্দর গরি লই চলিবি, হনো অধর্ম হাম ন গরিবি, চুদুর বুদুর ন গরিবি। কিছু গর, মরিবার আগতে কিছু গরি লই যা, আর নইলে নরকত যাই মরিবি গই দে। তে হতে তে বাফে যহন উপদেশ দিয়ে, সুন্দর গরি উপদেশ ইন লই, বউ ফোয়া লই রাজা বিচার গরি দি, ইন মাঝে সুন্দর গরি উপদেশ দি, তারার যিন সম্পদ আরো ইন এডে দেবরাজ ইন্দ্র বাড়াই দিয়ে, বেগ্গুন বাড়াই দিয়ে, গোলা মোলা, এই সেই, বেক কিছু বাড়াই দিয়ে সম্পদে, হদে যা ইচ্ছা মতন দান ধর্ম গর। তেন গরিনে দেবরাজ ইন্দ্র অদৃশ্য অইনে দেবলোকত গিয়ে গই। তই ইতে বেচারা এরপর তই ইতে খুব ধর্মপরায়ণ অইয়ে। এরপর তই ধর্ম পুণ্য গইত্তে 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 সারা জীবন এইভাবে ধর্ম পুণ্য গরি মৃত্যুর পর পরলোকগত অইনে স্বর্গ লাভ গইজ্জে। পুণ্যের পুরস্কার। তে এই বুদ্ধ হই দের আর কি তারারে ভিক্ষু সংঘরে জাতক ইবা, কাহিনী ইবা। হদে ভিক্ষুগণ দেইক্যো না? হদে বেচারা এই যে স্বামী স্ত্রী তারা কৃপণ, শর্করা নিগমবাসী তারা যেন দমন গইজ্জে, হদে আগর জন্মত এই মোগ্গলায়নে এই কৃপণ ইতারারে দমন গইজ্জে। হদে আগর জন্ম কৃপণ শ্রেষ্ঠী, ইল্লিশ শ্রেষ্ঠী আছিল দি, এই জন্মর ইতারা, স্বামী স্ত্রী ইতারা আছিল দি, আগর জন্মর ইল্লিশ শ্রেষ্ঠী আর ইতার বউ। আর হদে ওই মোগ্গলায়ন ভান্তে আছিল দি, এই দেবরাজ ইন্দ্র। আর যিবা নাপিত আছিল, হন আছিল? হন আছিল? রাজা হন আছিল? তারা না? হন না, হত্তুন হইতে যে মান তারা আনাম নি না, হনদিন ন হন দে তে নাপিত, রাজা আছিল দি, বলে দে, আঁরার বুদ্ধ শিষ্য আনন্দ ভান্তে। বারাণসী রাজা তহনকার। তে এই যে নাপিত আছিল, ইবা আঁরার বোধিসত্ত্ব। হর্মর কি বিচিত্র গতি চন। বেচারা বোধিসত্ত্ব হতবার রাজা অর, আবার নাপিত অর, আবার এডে উয়র অর, আবার ছাগল অর, আবার কুর অর, আবার আতি অর, আবার ঘোড়া অর, হত কিছু জন্ম চক্র ঘুরের। তো পুণ্য আছিল বুলি বেশিরভাগ সময় ভালা কুলত জন্ম লইয়ে, কিন্তু অডে অডে জন্ম লইয়ে। নাপিত মানে ভালা কুল নাকি? ভালা কুল না? তো হর্মর ফলে জন্ম লওয়া ফরে। ঘুরি ঘুরি তাইলে জন্ম লইবেন। নির্বাণ লইবেন না নাকি ঘুরি ঘুরি তাইবেন? নির্বাণ যাইবেন না ঘুরি ঘুরি তাইবেন? নির্বাণ যাইবে বলে। যেক্কন না উপাসক অইছে, তারা নির্বাণ যাইবে, অনরা হডে যাইবেন? অনরা নির্বাণ যাইবার চেষ্টা গরিবেন, বুইজ্জন না? এই যে কৃপণ্য গরি হনদিন পুণ্য সম্পদ লাভ গরি ন ফারে, নিচে যাইবো দে, নিচে হাম গরি নিচে যাইবো। তাইলে এই যে আঁর উপাসিকা অলে নির্বাণ যাইবো হর, অনরা নির্বাণ যাইবার চেষ্টা গরিবেন, বুইজ্জন না? অনেকক্ষণ দেশনা, মানে অনেক বউত জ্ঞানী, ধর্ম দেশনা হুনিলে তারা বউত জ্ঞানী অইত ফারে। তে এই বুদ্ধ এই হদে হদে এই নাপিত আছিল দি বুদ্ধ, তো বুদ্ধ ইতারারে যারা আছিল পরিষদত, তারারে সুন্দর গরি হদে মানুষর জন্ম জন্মান্তরে সুখে থাইকতে অইলে ধর্ম পুণ্য গরা ফরে। হদে বেগ্গুনে ধর্ম পুণ্য গরিলে ইতারা ধর্ম যারা গইজ্জে ইতারা সুখ অইয়ে। হদে এই জন্ম দমন গরিলে হদে ইতারারে শ্রোতাপত্তি লাভ অইয়ে, ইতারা জীবন সার্থক। আর হদে হষ্ট ফা ন ফরিবো, দুঃখ ফা ন ফরিবো। তে হদে ভিক্ষু সংঘরে যহন মন পবিত্র অইয়ে, তহন বুদ্ধ চারি আর্য সত্য যহন দেশনা দিয়ে, এই দেশনা শুনি যারা পারামি পূর্ণ সত্ত্ব আছিল এডে, ইতারা মার্গফল লাভ গরি নির্বাণ সাক্ষাৎ গইজ্জে।